หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเข้า เวลาบ่ายมาก็หมุนคืนมาเนาะ ฟังรายก๋าน รายก๋านนี้ก็เป๋นแถมรายก๋านนึ่ง ตี้มากั๋นแบบสดๆ เนาะ เวลาบ่าย 3 เถิงบ่าย 5 โมง มาปบปะกับรายก๋านสารธรรมยามแลง ซึ่งวันนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดอยู่ตี้วัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยสลับสับเปลี่ยนกั๋นเนาะ ตึงอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นว่าคนละครึ่ง ต๋ามปกติตุ๊ลุงจะมาในวันพัดเนาะ ต๋อนแลงนะ อาจ๋ารย์พระครูเปิ้นก็เลยว่าเอามันเต๋ากั๋น คือสลับกั๋น หื้อตุ๊ลุงยกยอดวันก๋าน หื้อตุ๊ลุงเป๋นประจ๋ำไปเลย ว่าวันนี้ก็วันตี้ 1 ปอดี เริ่มวันนี้เลยอี้นะ แล้วก็อาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็จะมาในวันจันทร์แล้วก็วันปุธ ตุ๊ลุงก็จะมาวันก๋านแล้วก็วันพัดต๋อนแลงนะ ส่วนวันศุกร์นั้นก็จะเป๋นรายก๋านของสามเณรเอาหลักเฮาเนาะ ปัญโญหนั่นวันศุกร์ ทุกวันศุกร์ แล้วก็คืนวันก๋านเนาะ คืนปื๊ดอะกะ อาจ๋ารย์เน้นหลักก็จะมาเข้ารายก๋านเนาะ ฟังกั๋นไป ศรัทธาญาติโยม ก็รายก๋านวันนี้นี่คงจะอ่อยๆ ไปหน่อยเนาะ ก็อย่าอั้นตุ๊ลุง ก็เปิ้นไปลุ้นกั๋นนะกะ นักเก็งกำไร ลุ้นว่าไปคนเดียว เปิ้นก็ไปลุ้นกั๋น หลวงก็ฟังกั๋นผ่อนะหลวงเนาะ ไปลุ้นแต่ปุ้นลำไปก็ขอหื้อกั๋นได้เหมือนกั๋นหมดอะนะ ก็ตุ๊ลุงก็ลุ้นหื้อได้นะ นี่ไหน อ้าว ขอบคุณสถานีวิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านธรรมะ ช่วงเวลาบ่าย หรือว่า 15 นาฬิกา จุด 00 น. 17.00 น. บ่าย 3 โมงเถิง 5 โมง ต้องขอขอบคุณสถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก นี่ ต๋ำบลโข่งเปา อำเภอจอมตอง FM 98.75 เมกะเฮิรตซ์เนาะ โดยท่านพระครูวาปีวรมณิต ท่านอาจ๋ารย์ชวาลิต ชัยวังโส อันนี้ก็คลื่นตางโซนใต้ ได้ยินเสียงดังฟังชัดเจนนะ เช็คระบบแล้วนะ ฟังกั๋นหมด ได้ยินไปแผวปุ้น แผวตางนากบปุ้นน่ะนะ เนี่ย สถานีวิทยุของคณะสงฆ์อำเภอฝางเนาะ ตั้งอยู่ตี้วัดพระบาทอุดม นาบ่อสาวา สำนักวิปัสสนา โดยเมตตาบารมีธรรม หลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง แล้วก็ตัง ขอบคุณตังตุ๊ปีจ๋ำเริญ โชติธัมโม ฝ่ายเทคนิคเฮาเนาะ แล้วขอบคุณตังท่านพระอาจ๋ารย์อมรเทพ อุปสันโต อุดเถิน ตุ๊ปีโจ FM 100.25 เมกะเฮิรตซ์เนาะ สถานีวิทยุคลื่นธรรมะของคลื่นพระพุทธศาสนา และการศึกษาและวัฒนธรรม วัดฝายหิน ต๋ำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ อาจ๋ารย์พระครูลิงก์สัญญาณไปเป๋นตี้เรียบร้อย FM 104.50 เนาะ เมกะเฮิรตซ์ ส่งสัญญาณกระจายเสียงไปแผวหลายดอย วิทยุมนต์เสียงธรรม มนต์เสียงธรรมจากแม่แจ่ม วัดบุพาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮา หลวงป้อเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพารามนะ ขอบคุณตุ๊ปีปลัดอุทัย ตึงสองอุทัยตวยเนาะ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย นี่เปิ้นตั้งอยู่ตี้ปุ้นจังหวัดน่านปุ้นนะ FM 91.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสุจินนนทธรรม ด็อกเตอร์ ก็ลิงก์สัญญาณไป ปี้น้องเมืองน่าน ฟังกั๋นไป สถานีวิทยุบ้านทุ่งเรดิโอนะ โดยของป้ออุดม พุทธวงศ์ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านก๋าง อำเภอสันป่าตอง FM 89.50 เมกะเฮิรตซ์ ส่งสัญญาณกระจายเสียงไปทั่วกั๋นหมด ศรัทธาญาติโยมตังหลาย ต้องขอขอบคุณตังเจ้าของสถานีวิทยุทุกคลื่นตวยเนาะ เปิ้นมีจิตมีใจ๋ต่อก๋านเผยแผ่สัจธรรม เรียกว่านำเอารายก๋านนี้สู่ท่านผู้ฟังตี้อยู่ตังบ้านตังจองกั๋น ฟังกั๋นได้ต๋ามสบาย วันนี้ก็ตรงกับวันตี้ 1 เนาะ ศรัทธาญาติโยม วันอังคารตี้ 1 เดือนมิถุนายน พุทธศักราช 2564 พร่ำว่าวันนี้แฮม 6 ค่ำแล้ว วันพูกตะเป๋นวันห่อแหมแล้ว ศรัทธาญาติโยมตังหลาย วันพูกเป๋นวันห่อ แล้วก็วันตี้ 3 นะ เป๋นวันสำคัญ เป๋นวันพระวันศีล แล้วก็เป๋นวันอัฐมีบูชา ถวายพระเพลิงพระพุทธสรีระของพระพุทธเจ้าเฮาเนาะ ศีลหน้านี่ก็สำคัญอยู่เน่อ ศรัทธาเน่อ ก็วันนี้มาปบมาปะกั๋นก็เต้าตี้ได้ฮู้กั๋นไปแล้วเนาะ ตุ๊ลุงแจ้งไปแล้ว โดยได้รับฉันทานุมัติ ผังรายก๋านใหม่จากอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นได้แบ่งสรรปันส่วนลุงโตแล้วอี้โล ตุ๊ลุงก็ตึงไปไหนเนาะ พยายามค้นคว้านำธรรมกำสอนมาอู้มาจ๋ากับบรรดาป้อออกแม่ออกศรัทธาญาติโยมตังหลาย รายก๋านตุ๊ลุงนี่อย่างตุ๊ลุงว่าน่ะ มันเป๋นรายก๋านหน้าหมู่เฮานะ อู้กั๋นสันปี้น้อง เป๋นสันครอบครัวเดียวกั๋น ต้องเกรงใจ๋นะ เวลาตุ๊ลุงหมดกำอู้ กำอู้ตึก หรือว่าหมดเฝ้าเลยก็เปิดสายอันนี้เนาะ ฉะนั้นญาติโยมตังหลายก็ฟังกั๋นไปเต๊อะเนาะ ฟังกั๋นต๋ามไปมาหาได้ เพราะว่าเปิ้นไปลุ้นกั๋นนะ เปิ้นมันเตอเดียวกั๋นเนาะ 4 โมงปู้นก้านั่นน่ะ ลงเอย 4 โมงปู้นก้าเนาะ มันต้องฟ้าวเนาะ วันนี้ก็มาอู้เรื่องสติกั๋นหื้อหน่อยนึ่งเนาะ ศรัทธาเนาะ สตินี่ คนเฮาถ้ามีสติอี้นะ เอาตั๋วรอดได้ เวลาเฮากังเฮาแก้นมาอี้นะ ตกสะปางนะ มันลืมสติดู มันจ่างจะเหื้อ ก๋านเฮาได้ตั้งสติไว้นะ สมมุติว่าจ๊างมาอี้เนาะ นะ จ๊างมาเฮาได้จะหื้อดีน่ะ คนเฒ่ามันกล่าวว่า หนีจ๊างเข้าหว่างง่ายโล มันตึงแตงเฮาบ่ได้ หนีจ๊างเข้าหว่างง่าย ไปหาคนเฒ่าคนแก่ ผู้หลักผู้ใหญ่ก็ดีก็ต๋ามเต๊อะ เปิ้นว่าหยังจะไปโขดจะไปเกลียด นูนเข้าไปติ๊กๆ เต๊อะนะ ตุ๊ลุงก็เกยอยู่กับครูบาอาจ๋ารย์ตี้เปิ้นโศกมาแล้วนะ ปวดโธ่ ตุ๊อัน ตุ๊ปี้เขาเปิ้นก็ว่า บ่ต้องโขด บ่ต้องเกลียด นูนเข้าตึงติ๊กๆ เต๊อะ กะเดียวตึงดีอะ ดีแต๊นะเฮ้ย นะ เฮาจะไปโขดจะไปเกลียด มีสตินี่เปิ้นอุปมาเหมือนเสาหลัก ศรัทธาญาติโยม เสาหลักตี้ปักแน่นในอารมณ์ คือคนมีสติ เมื่อจะไตร่ตรอง กึ๊ดในเรื่องใด ใจ๋ก็จะต้องไตร่ตรอง ปักแน่นกึ๊ดในเรื่องนั้นๆ อย่างละเอียดนะ ถี่ถ้วน บ่ฟุ้งซ่านในเรื่องอื่น นะ แล้วก็หันสตินึ่ง สติอุปมาเปรียบเทียบก็เหมือนกับนายประตู๋นะ เป๋นนายประตู๋คือนายโกอะ เปิ้นเป๋นโกโล เป๋นนายประตู๋ นายทวาร นายโกนี่นะ มันจะคอยเฝ้าดูสิ่งต่างๆ ตี้จะผ่านเข้ามาเน่อ กระทบตางต๋า หู จมูก ลิ้น ก๋าย ใจ๋ ตลอดจ๋นเฝ้าติดต๋ามเถิงอารมณ์ต่างๆ ตี้ใจ๋กึ๊ด ถ้าหากว่าสิ่งนั้นมันเป๋นประโยชน์ เป๋นประโยชนะ โกก็จะป่อยผ่านเข้ามาเนาะ แต่ถ้าหากว่าสิ่งนั้นมันบ่เป๋นประโยชน์ บ่เป๋นประโยชนะ มันจะเป๋นโต้ษ สติก็จะเป๋นตั๋วยับยั้ง นี่ สติสำคัญเน่อ ศรัทธาเน่อ แล้วก็สติอุปมาแถมอย่างนึ่ง เปรียบเหมือนขุนคลัง นี่ ขุนคลังนะ คอยตรวจตราดูแลอยู่ตลอดเวลาว่า สิ่งของใดตี้ได้เข้ามาอยู่ใน เฮาใจ๊เฮาสอยเต้าใด งบบุญงบบาปมันอยู่เต้าใด อี้นะ เดือนนี้เฮาทำบุญเต้าใด เฮาทำบาปเต้าใดเนี่ย เปิ้นมีงบลอเนาะ งบใจ๋เฮาเนี่ย งบเนี่ย เฮาทำบุญ เฮาทำบาปของเฮานี่เต้าใด เป๋นอย่างใดพ่อง ตรวจตราอย่างละเอียดถี่ถ้วน โดยตี้ว่าบ่ยอมหื้อตนเองนี่นะ ไปเป๋น เป๋นหนี้บาปอีก มีกรรมนี่มันมีหางเสือลูกเนาะ หางเสือมันจะดัดซ้ายดัดขวาไปตางใดได้ก็อยู่ตี้หางเสือ สติอุปมาเหมือนหางเสือนะ เพราะสติเป๋นตั๋วควบคุมเส้นตางดำเนินของจีวิตของเฮา หื้อมุ่งตรงไปสู่ความสำเร็จต๋ามเป้าหมายของจีวิตตี้วางไว้ เพราะฉะนั้นนะ เฮาก็จะต้องฝึกสติหื้อเป๋นคนตี้บ่ประมาท ต้องเป๋นคนตี้มีสติระลึกเถิงเหตุก๋ารณ์ต่างๆ ได้อยู่เสมอ แน่ อันนี้อู้เถิงเรื่องสติก็จบลงไป ศรัทธาญาติโยมตังหลาย อ้าว สติสัมปชัญญะ สติคู่กับสัมปชัญญะ ไอ้นั่นประมาณนั้นเนาะ ต่อไปเอาอันนี้มาทำกำเนาะ ศรัทธาญาติโยม น้ำ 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 อันนี้กำภาษายองเปิ้นว่าน้ำ น้ำ ถ้าว่าภาษาเมืองก็น้ำนะ ถ้าว่าไปต๋ามเมืองแป้ เมืองน่านเปิ้นก็ว่าน้ำ น้ำ กิ๋นน้ำ หิวน้ำหอ ถ้าว่าเป๋นไทยเปิ้นก็ว่าน้ำ จะไปลืมนะ ศรัทธาญาติโยมตังหลาย น้ำนี่เป๋นความสำคัญในร่างก๋ายเฮาแต๊ๆ เฮาอดน้ำเนี่ย ยังบ่ได้ อดข้าวนี่ได้หลายวันอยู่นะ แต่ว่าอดน้ำนี่บ่ได้หลายวันนะ น้ำเป๋นส่วนสำคัญในร่างก๋ายเฮา ประมาณ 90% นะ ของก๋านเกิด เดี๋ยวก่อนเด้อ ไปโทรมาเด้อ ตุ๊ลุงอ่านในไลน์อะ ก็หมายความว่า อันของเกิดหัวใจ๋อะนะ ประมาณ 90% ของก๋านเกิดหัวใจ๋ล้มเหลวเนี่ย หัวใจ๋ล้มเหลวนี่มันมีหลายอย่างนะ ศรัทธา บางทีเปิ้นก็นอนหลับไปว่อยๆ ก้า เหมือนกับเปิ้นฝันน่ะ หลับไปว่อยๆ เปิ้นก็เลยโลดจิตออกจากร่างไปก็มี เปิ้นเรียกว่า ตางอีสานบอกว่าไหลตาย เอ้ยโด นี่ แต่เฮาว่าหลับต๋ายก้า เอ้ยนะ แต่ภาษาแผดแปลว่า หัวใจ๋ล้มเหลว เอ้ยนะ เกิดขึ้นในช่วงเจ๊า แล้วก็สามารถลดลงได้โดยก๋านดื่มน้ำ ดื่มน้ำนะลุงเด้อ ดื่มน้ำสักแก้วสองแก้วนี่นะ นี่ เพราะว่าเปิ้นว่า เฮาก็ฮู้ว่า ดื่มน้ำหนึ่งแก้ว ต๋อนหลังตื่นนอนนี่นะ หนึ่งแก้ว หลังตื่นนอนจ้วยหื้ออวัยวะเฮาทุกส่วนเริ่มทำงานแล้วนะ ตับไตหยังต่างๆ เนี่ยเนาะ หัวใจ๋ก็สูบฉีดเลือดดี หมายความว่าน้ำหนึ่งแก้วหรือว่าสองแก้วเนี่ย ต๋อนหลังเฮาตื่นมาแล้วนะ ก่อนนี่ศรัทธาญาติโยม เฮาเจ็บขาก้าเจ็บเนี่ย มันมีแดนเก้าขาเนาะ นะ หรือว่าเจ็บตี้หั้นตี้นี่ เจ็บต๋าก็ดีเต๊อะนะ ลุกมาเจ๊าเปิ้นบ่บ่นปากเต๊อะ เปิ้นกวายเอาน้ำลายโอ๋นะ น้ำลาย เปิ้นว่าน้ำลายตี้เฮาบ่ได้บ่นปากนะ เอามาตา เจ็บต๋าก็ตา ต๋าเนี่ยมันหายเนาะ มันสมานแผลเนาะ ศรัทธา มันสมานเนี่ยมันหาย เฮากึ๊ดผ่อว่าแมวก็ดี หมาก็ดีนะ มันจะมีมืออะ มันเลติ๊กๆ อะ เลติ๊กๆ นะ เดี๋ยวเขาเก็ดหายอันนี้ นี่ หลังตื่นนอนมาเฮาก็จ้วยเริ่มดื่มน้ำหนึ่งแก้ว เริ่มทำงานละ แล้วก็อาหาร ดื่มแหมแก้วนึ่ง ก่อนอาหารนะ ก่อนอาหาร จ้วยย่อยอาหารตวย แน่ ก่อนกิ๋นข้าวนะ จดหื้อกำแก้วนึ่งเนาะ ไปกิ๋นนักฮ้ายมันจะตุ้นต๊องอะ แล้วก็แก้วต่อไป ดื่มหลังจากนะ แก้วต่อไปนี่ ก่อนอาบน้ำ แน่ ก่อนอาบน้ำใส่แหมแก้วนึ่ง ใส่แหมแก้วนึ่ง ลดความดันโลหิต ดู ลดความดันโลหิต ความดันสูงก็ไอ้หลวงเนาะ แล้วก็หลังจากนั้น ก่อนจะนอนเนาะ ใส่แถมตอง พระใจ๋พระสมาเนี่ย ตองน่ะมันเป๋นอันนั้น ไอ้อื้อนี่ ก่อนนอนใส่แถมแก้วนึ่ง ป้องกั๋นหลอดเลือดสมองตีบตันว่ะ นี่ หัวใจ๋อาจ และก็หัวใจ๋ล้มเหลว อันนี้หมายความว่าเรื่องน้ำนะศรัทธา น้ำมีประโยชน์จะนะนะ ถ้าเฮาปฏิบัติ อันนี้มันจะออกไปเลยโด แพทย์โด เปิ้นส่งมานะ แพทย์ใหญ่กำแล้วแหละ เปิ้นส่งมาแล้วก็อันตุ๊ลุงก็เอามาอธิบาย ไปเบิร์นน้ำเน่อ จะไปก่ายน้ำเน่อลุงเน่อ จะไปกั๋วน้ำ กิ๋นเข้าไป น้ำเนี่ยนะ ตกในต๊องเฮา เพราะว่ามันจะต้องไปบริหารจัดก๋านหยังต่างๆ นะ อวัยวะต่างๆ ต้องก๋านน้ำเนาะ ต่อไปตุ๊ลุงจะบอกคาถาเน่อศรัทธาเน่อ เกียมสมุดเกียมหนังสือไว้ อันนี้คาถาสาวหุม พระใจ๋สุมาเน่อ คาถาอายุยืน มันไปๆ อย่างนั้นปูน คาถาอายุยืนนะลุงเน่อ อุอากาสะ เหิมใจ๋ ตุสะนะโส เหิมใจ๋ โอ้ อันนี้มันเป๋นกำกลอนกั๋นเนี่ย เหิมใจ๋ก่ะ ลุงลองฟังผ่านก็ได้นะลุงเน่อ คาถาอายุยืน ตื่นนอนตี 4 อย่าลุกลี้ลุกลน ลืมตามองจน ตนพ้นภัย ตัวตนพ้นภัย ขยับกายา เนี่ย ขยับกายาลุงเน่อ แกว่งแขนร่างกาย อย่าลุกทันใด ให้หายมึนงง เนี่ย ไปฟ้าวลุกนะลุงเน่อ ไปฟ้าวลุกนะ กั๋นเฮานั่งมึนเนี่ย เฮาลุกนะ ต๋าลายตุ๊ลุงจะมีเหรอ เฮาไปฟ้าวลุก กอยกั๋นลุกอย่างโง่นะลุง จันตุ๊ลุงนะ ลุกอย่างโง่ เอากุ้นลุกก่อน สวดมนต์แผ่เมตตา นี่ สวดมนต์นี่แม่โลมได้หยัง เอ้ย แม่ไปนอนวัดก็ตึงได้ ตุ๊มันได้หยังอะ ได้อิติปิโส เออ ก็ได้นี่ ก็ว่าไป อ๋อ อิติปิโสนั่นก็ได้เองอะเนาะ อันเป๋นคาถาโด ยันตุนนี่ก็คาถาผีโกนะ ศรัทธาญาติโยม ครูบาเปิ้นบอกว่า สูขอมได้นะ ก็ยันตุนน่ะเน่อ ไปเถิงก็โดนแต๊ก่า โผดโต มันตึงต้องแหนมได้นะ ยันตุน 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 โอ้โห ปานนี้ มันจะนี่มีตังค์ใช่ครับนี่ ยันตุน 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 ก็แล่นมาน่ะวะ สวดมนต์แผ่เมตตา ภาวนาแบบสงฆ์ นี่ ภาวนาแบบสงฆ์ ทำจิตมั่นคง รองรับของดี นวดตาทันที ให้แสงใส 2 นาที ให้แสงใส 2 นาทีนะ ดื่มน้ำอุ่นเร็วรี่ ทันทีสี่แก้ว โอ้ อันนี้สี่แก้วกั๋นเนาะ เข้าห้องสุขา สุขีเพลิดแพล้ว ออกมาเสร็จแล้ว แกว่งแขน 1,000 โผดโต แกว่งแขนปันเตื้อลุงเน่อ แกว่งไป ไปแกว่ง แกว่งหื้อมันถูกท่านะ ดีบ่ดีแขนกุดนะลุงนะ ดีบ่ดีแขนกุดนะ แบ่งอันแกว่งหื้อมันถูกท่านะ วันนั้นแหละตุ๊ลุงหันเนี่ยเปิ้นส่งมาหื้อผ่อนะ โอ้ หมอนันนี่ก่ำลังจะเตะ คนขาวโจโลแหละก่ำลังจะเตะ หมอนันก็เตะท่าว่าจะดี มันจะปิ้นไม้เนี่ย อย่างผ่อยังลุกติ่งนะ แล้วแต่งมาหักคอว่าหักซ้าย มันปิ้นหยัง หักขวาก็ลำตัวหักลงไป มาหักตางขวานะ โผดโต ต๋าลงบนอุ้มอะ ปิ้นหื้อหมู่นี่ มันปิ้นจี้โด แกว่งแขน 1,000 รับประทานผลไม้ กิ๋นถั่วเลนพ่องอะลุงเน่อ กิ๋นโมงเดี๋ยวนี้ โอ้ย โมงยังมันหนักล้ำเหลือได้ โอ้ กั๋นแล้วว่ามันแปงเนี่ย มันตึงขึ้นดอย มัน ไอ้โม่ง เรื่องหลวงพ่อว่าได้เนาะ ระวังนะ ไอ้โม่งดำมันจะบุกวัดนะ โอ้ โม่งชนิดใดนี่ได้กิ๋นหมดเนี่ยลุง ไอ้งาจ๊างแดง ไอ้ทูมูบ โอทูก่ะ โอทู แล้วก็นั่นน่ะ หลายอย่างเนี่ย โอ้โห โอ้ เป๋นดีลำไปเลย แล้วก็มันต้องงามเน่อ โอ้โธ่ งาม เฮาผ่านะลุงนะ เฮาผ่า ผ่าเต็ดนี่หั้นนะ แล้วก็เฮา อัน เอากำข้าวเข้ามาก็ใส่ข้าว แล้วก็เฮาจ้อนข้าวยักกิ๋น กิ๋นข้าวกับโมง กึ๊นหม้อเลยหยังกั๋น ลองมาลอง เอาจ้อนข้าวยัก ยัก อย่าเฮายักเต่าอะ รับประทานผลไม้ก่อนอาหารเร็วพลัน นี่ มันก็ก้า มันก๋วยก๋าก้า เนี่ย มันก๋วยก๋าเนี่ย อู่มันจะเหมือนกั๋นนะ ไปตางแม่สายปู้นนะ ต๋ามตุ๊ปีธรรม พระครูพิสุทธิ์ธรรมสุนทร ตางบ้านผมนี่เขาว่าบ่มั่น บ่มั่น ปิ้นว่าเปิ้นฮ้องว่ามัน มันเนี่ยมันเหมือนกั๋นโด ก็อย่างเฮาหื้อป๋านั้นก่ะ ป๋านี่ปัจจุบันนี่นะ อันปะ ขอไปซื้ออันผักกาดนาก่อน ไปเซาะหาตี้ไหนก็ผักกาดนาบ่เจอ เปิ้นว่าผักกุ่มป๋าว่ะเนี่ย มันจะเหมือนกั๋นโน่หลงเนาะ ผักกุ่มป๋า ก็อันผักละนี่ว่าเหมือนกั๋นก่ะ ผักละนี่นะ ไทยเปิ้นว่าชะอม มันเป๋นยาดู ผักละนี่มันใจ๊ได้หลายอย่างหลง กั๋นเฮาจะโขแคกา แกงแคกา เฮาจะแกงปี๋ 12 เดือนกา เฮาจะแกงหนูนกา เอี้ย มันใส่ได้หมดนะ เฮาแกงกามันก็ลำ โขไข่นี่เอามาใส่แล้วกับน้ำพริกกะปิ เหมาะเหมือนหยังเนี่ย ลองบ่ลอง โขไข่กา แล้วก็จ๋าลงสุด เอาไปกับต๋ำโมงอะ หลง ลองบ่ลอง ปุดโธ ลำเว้ย เอามากับต๋ำโมงนะ แล้วก็เอามาใส่แกงหน่อกา จ๋าลงสุดนะหลงนะ ไก่เปิ้นปิ้นหามาก่อน เฮาหันคนเฒ่า เปิ้นจะเอากิ่งมันมาตุบๆๆ แจหื้อไก่กิ๋นว่ะ แน่ อี้ดูภูมิปัญญานะ ก่อนอาหารเร็วพลัน ทานข้าวหนึ่งจาน ทานไข่ผักปลา หวานเค็มมันหยด ควรงดบ้างหนา กินบ้างบางเวลา โรคาห่างไกล กิ๋นพ่องก็อั้นน่ะเนาะ ศรัทธาเนาะ หมักดองของเมา หัวหอมใจ๋จุมาเน่อ หมักดองต้องทิ้ง ทอดปิ้งย่างไหม้ สุขกายสุขใจ สดใสโสภา อาบน้ำก่อนนอน แกว่งแขน แกว่งขา แกว่งแขน แกว่งแขน แกว่งแขนอีกครานะ น้ำหนึ่งแก้วตามมา นี่ วันทาก่อนนอนเนี่ย วันทาก่อนนอน หมายความว่าก่อนจะหลับต๋านอนก็ลงไหว้พระเจ้าไว้เน่อ อิติปิโสภะคะวา แต่ไปว่าดังหื้อ เดี๋ยวมันแก้วจะปรากฏตั๋ว แก้วปรากฏตั๋วอยู่ตุ๊ลุงทองว่านะ วันทาก่อนนอนจิตใจผ่องแผ้ว เสร็จแล้วพักผ่อน หลับตา หลับตาขอพร นอนหลับฝันดี คืนนี้ราตรีสวัสดิ์ กู๊ดไนท์ โอ้โห แปลว่า ไม่ใช่อะ ไม่ใช่กู๊ดไนท์กะ อันนี้ก็ขอขอบคุณเน่อ เปิ้นส่งมาในปี้น้องตังใดเนี่ย โอ้ หนองหานบ่น่ะเนาะ แสนทรายบ่น่ะ โอ้ ขอบคุณเน่อ แล้วก็ยังมีอยู่ ศรัทธาญาติโยมตังหลาย ก็ว่ากั๋นไป ทีแรกตุ๊ลุงจะเอาธรรมมาเตสน์ดู แต่ตุ๊ลุงก็ต้องยกไว้ ยกเว้นไว้ เพราะหยัง เพราะว่าวันพฤหัส วันฮือนี่แหละ เดี๋ยวมันวันเวลามันเว้ยนะ เฮามาผ่อหังเปิ้นเนี่ย 7 วันเนี่ยมาเต๋อ กะเดี่ยวก็เถิงอะ กะเดี่ยวก็เถิงอะ อย่างพระครูวรธรรมานะก็ได้เปิ้นมาวันตี๋จ้ะ กำเดี่ยวก็เถิงอะ กำเดี่ยวก็เถิง แล้วหังตุ๊ลุงนี่ 3 วันนี่มาเยียะมานานเถิง มาเน่อ ใจ๋ใค่มาเถิง แล้วก็ศรัทธา วันพัดดูกั๋นเน่อ จะเตสน์ธรรมนะ เลว่าจะดีแหละ แต่เอาอันนี้เบ็ดเตล็ดไปก่อนเนาะ เพราะว่ามันได้พักครึ่งอะ นะ ก็มันได้พักครึ่งก็ดี ก็มันได้พักครึ่ง ก็เดี๋ยวเถิง 4 โมงตุ๊ลุงก็พักหื้อกำนะกะ นะ แล้วก็ศรัทธา อันเจ้าภาพนี่ก็มีหลายอยู่นะ มีสามคนสี่คนอยู่ ปี้น้องตังบ้านปู้นนา อีหล้าเขาเปิ้น แม่หลวงเปิ้นโทรมาบอกเนาะ บ้านเนี้ยก็ ตุ๊ลุงจดไว้แล้วนะ บ่อสร้างกลางจ้อง บ้านบ่อสร้าง ยายละอ่อนเขานะ ตุ๊ลุงโทรมานี่นะ เอ้ยนะ โทรมานี่นะ เออ บึดก่อน วันฮือก่อนเน่อ วันฮือก่อน เดี๋ยวเตสน์หื้อฟังนะ เอาละ ต๋อนนี้ไปเอาอันนี้มาไว้มันก่อนเนาะ มีถ้าว่าเป๋นนิทานก็บ่ใจ้เนาะ ศรัทธาลองฟังนะ มันก็มีคติเตือนใจ๋เหมือนกั๋นนะ มีเปื้อนฮักอยู่สองคนเนี่ย เปื้อนฮักคือมันก็ไปไหนไปตวยกั๋นเนี่ย คนนึ่งจื้อฉลาดเนี่ย แถมคนนึ่งจื้อว่าซื่อสัตย์เนี่ย ฉลาดกับซื่อสัตย์นี่เป๋นอันเปื้อนกั๋น ฮักกั๋นแปงกั๋นนี่กะ สองคนนั้นก็มีอยู่หั้นวันนึ่ง นั่งเฮือออกไปท่องเที่ยวทะเลตวยกั๋นว่ะ ทะเล โจคบ่ดีเนาะ เจอพายุฝนลูกใหญ่ กระหน่ำบั่นเข้ากลางลำเฮือนะ จ๋นว่าเฮือนั้นล่มอับปางนะ แต่ว่าเฮือมีเฮือชูชีพอยู่อันลำนึ่งอะ โอ้ บนเฮือนั้นก็มีชูชีพอยู่ลำนึ่งเพียง นะ นั่งได้เพียงคนเดียวอะ นะ โอ้ ฉลาด มันฉลาดเนี่ยเนาะ งอไปตังหยังตังหยังก็บ่โดน สุมาเต๊อะ ตี๋นถีบ ตี๋นถีบซื่อสัตย์ ตกทะเลไปแล้วมันอยู่ มันนั้น ฉลาดนี่ก็ขับเฮืออันชูชีพไปว่ะ แน่ ปุดโต ซื่อสัตย์ก็ปุดโต ตกทะเลไป ตกทะเลไปแล้ว นะ แล้วก็ตนเองก็มีนี่เนาะ ชูชีพอะ หนีไปตางใด เพราะว่าเพิ่นซื่อสัตย์ จื้อฉลาดมันเอาเฮือหนีไปแล้ว ซื่อ ฉลาดเนาะ ฉลาดนี่เอาเฮือหนีไปแล้ว ซื่อสัตย์นั่นก็ปุดโต สำลักน้ำ คือว่าเกือบต๋ายอะ แก้น้ำกระอึกกระอักไว้ก่ำ เพราะน้ำทะเลเนาะ แต่โจคยังดีอยู่ มันก็ลอยมาปะอยู่ตี้เกาะเล็กๆ เกาะนึ่ง เนี่ย เกาะนั้นเนี่ยก็เกาะ คือหมายความว่ามันเป๋นดอนทรายอะ มันมีอันดินโผล่ขึ้นมาหื้อกั๋นเนาะ มันไปค้างอยู่ตี้เกาะหั้น ปอเอาจีวิตรอดมาได้ ก็ตั้งหน้าตั้งต๋าคอยถ้า ถ้าเมื่อใดเฮือตี้ไหนจะผ่านมาตี้นี่พ่องหา เอ้ยนะ ถ้าแล้วถ้าแหม บ่นานเกินรอ ก็ได้ยินเสียงเพลงว่ะ โธ่ เสียงเพลง เสียงดนตรีลอยมาแต่ไก๋ เป๋นเสียงมาจากเฮือลำนึ่ง เนี่ย เฮือลำนึ่งก่ำลังจะผ่านเข้ามา โอ้ ตางอันซื่อสัตย์ก็ดีอกดีใจ๋ เฮือจะผ่านมาจะได้ขออาศัยเปิ้นปิ๊กไปบ้านไปเมืองไอ้กำไอ้น่ะ เฮือลำนั้นก็ก่ำลังวิ่งผ่านมาตี้เกาะหั้น ตี้ตนอยู่หั้นนะ เมื่อเฮือเข้ามาใก้เข้า ใก้เข้า สังเกตบุนเฮือนั้นก็มีธง มีธง บุนเฮือนั้นมีธงปัก แล้วก็โบกสะบัด จื้อเฮือเปิ้นว่าความสุข จื้อเฮือว่าความสุข ความสุข ความสุข ซื่อสัตย์ก็ตะโกน รีบตะโกนเนาะ เอิ้นไปนะ จ้วยหน้อย จ้วยหน้อย ขอจ้วยเหลือหน่อยเน่อ ขออาศัยติดเฮือไปตวยเต๊อะ ความสุข ความสุข เฮือนะจื้อความสุข ความสุขครับ โปรดได้จ้วยกำ เฮา ได้โปรดจ้วยจีวิตเฮากำ เฮาจื้อซื่อสัตย์นะ เนี่ย มันบอกกับเปิ้นเนาะ ปออันความสุขนะ เฮือความสุขได้ยินกำว่าซื่อสัตย์ ก็ตะโกนต่อไปว่า โอ้ เฮาจ้วยต้านบ่ได้หรอก ถ้าหากเฮามัวแต่เป๋นคนซื่อสัตย์นี่นะ จีวิตของเฮานี่หาความสุขบ่ได้เลย เนี่ย บ่หันเลยว่ามีคนมากมายตี้อู้ความจริง เนี่ย ซื่อสัตย์เนี่ยอู้ความจริง ตี้อู้ความจริง เพราะความซื่อสัตย์นั่นแหละ และก็ความจริงเหล่านั้นน่ะ จะย้อนกลับมาทำลายคนตี้อู้นั่นเอง อู้เสร็จแล้ว ความสุข เฮือความสุขก็หันโหเฮือ หันโหเฮือ ห่างออกไป ห่างออกไป นั้น เฮือลำแรกก็บ่ได้ขี่สักกำ อยู่ต่อมาแถมนะ ก็มีเฮือแถมคันนึ่ง จื้อว่าเฮือต๋ำแหน่งว่ะ เฮือต๋ำแหน่งก็แล่นเข้ามาใก้เข้า เข้ามาใก้เข้าเนาะ มาใก้เข้า ซื่อสัตย์ก็เลยตะโกนเอิ้นเนาะ ตะโกนแปลว่าเอิ้น ขอความจ้วยเหลือหน่อย ขอความจ้วยเหลือหน่อย พอต๋ำแหน่งฮู้ว่าเปิ้นขอความจ้วยเหลือ ก็คือซื่อสัตย์ จึงปฏิเสธไปทันทีว่า ต๋ำแหน่งเนี่ยนะ ต๋ำแหน่งคือข้าเนี่ย เป๋นต๋ำแหน่งเนี่ย ได้มาโดยต้องห้ำหันนะ ข้าต้องผจญต่อภยันอันตรายต่างๆ กว่าจะได้ต๋ำแหน่งมานี่นะ กับผู้คนอันมากมายตี้เปิ้นลู่ต๋ำแหน่งกั๋นเนี่ย ต๋ำแหน่งมันอยู่ตี้ข้าเนี่ยนะ ข้ายึดติดแล้ว ข้าบ่ได้มาโดยตี้ว่าง่ายๆ นะ เอ้ยเนาะ ห้ำหันประจันกั๋นหมดโธ่ และขอจะอยู่ต๋ำแหน่งเนี่ยก้าวต่อไปอย่างบ่หยุดยั้งว่ะ บ่ว่าโดยวิธีใดก็ต๋าม หากว่าเฮาดำรงต๋ำแหน่งอยู่นี่นะ โดยความซื่อสัตย์ สมมุติว่าเฮาดำรงต๋ำแหน่งอยู่โดยความซื่อสัตย์ สงสัยเฮาคงบ่ทันเล่ห์เหลี่ยมคนอื่นปิ้นแน่แต๊ ก็คงจะไปเถิงบ่าไก๋ ก็คงไปบ่าไก๋ แต่กั๋นเนาะ แซมพองนี่ คนดีแต๊ๆ นะ ศรัทธาญาติโยม ไปอยู่กับฝูงคนตี้เปิ้นบ่ดีนะ เลยจ๋ำเป๋นต้องเป๋นคนบ่ดีนะ เปิ้นว่าตกหมู่แฮ้งเป๋นแฮ้ง ตกหมู่ก๋าเป๋นก๋า ตกเป๋นลูกศิษย์ครูบาได้เป๋นพระน้อย เนี่ย ซื่อสัตย์ก็ลองมองดูเฮือต๋ำแหน่งค่อยๆ ห่างออกไป เนี่ย มันเอาละ ต๋ำแหน่งนั้นน่ะ ห่างออกไป ห่างออกไป บ่ต้องรอ บ่ คือก็ต้องจ๋ำใจ๋รอเฮอลำต่อไปโดยความหวังเนี่ย อยู่มานั้น เมินนั้นก็รอไปรอไป ก็มีเฮอแถมลำนึ่งจื้อว่าแข่งขันแถมแล้ว แล่นมาอีกลำนึ่ง จึงตะโกนไปนะ ตะโกนคือเอิ้นไปว่า แข่งขันเอ๋ย แข่งขันครับ เฮาจื้อซื่อสัตย์นะ ขอเต๊อะ ขอมาจ้วย ขอมาจ้วยข้าหน่อย ข้าจะอัน ขออาศัยนั่งเฮอแข่งขันปิ๊กไปบ้านไปจองตวยนั้นน่ะ ปอแข่งขันฮู้ว่าซื่อสัตย์ เลยตะโกนนะ ตะโกนตอบไปแบบบ่มี บ่ได้ บ่ต้องกึ๊ดมากอีดู อย่าทำหื้อเฮาลำบากใจ๋เลย เปิ้นเอ๋ย นะ ทุกวันนี้นะ แข่งขันในสังคมสูงมาก นี่ ก๋านแข่งขันก๊าขายก็ดี ต๋ำแหน่งหยังต่างๆ ก็ดี มันแข่งขันกั๋นนะ บ่ว่าจะเรื่องก๋านฮ่ำก๋านเฮียนก็แข่งขันกั๋น ก๋านศึกษา หรือว่าก๋านค้าขาย ทำมาค้าขายก็แข่งขันกั๋น นี่ อย่างสูงมาก เพราะฉะนั้นนี่ หากว่าเฮายังต้องเป๋นคนซื่อสัตย์อยู่ เฮาคงแข่งขันสู้คนอื่นบ่ได้เป๋นแน่แต๊แน่นอน นี่ เอาแข่งขันก็เลย อู้แล้วก็พายเรือไปอย่างไม่ใยดีว่ะ พายเรือออกไป ขยับขยายเฮือออกไป โอ้ หมดหวังเหียแล้วเฮา เจ้าอันก็บ่ได้ปึงใผแล้ว กำนี้นะ ซื่อสัตย์นี่ก็ โอ้ งุ่มอยู่หั้นนะ หมดหวังเหียแล้ว พอดีทันใดนั้นเอง ก็มีเสียงฟ้าฮ้องกระลึ่งตึงตังขึ้นมาว่ะ เจ้าอันเสียงฟ้าแพะฟ้าผ่าดังกึกก้องไปทั่วท้องทะเล กำนี้นะ พายุหมุน พายุใหญ่ก็กระหน่ำมาแถมอย่างแรงนะ ซื่อสัตย์ตี้ก่ำลังอยู่ในอาก๋านหมดหวัง สับสนกับจุดยืนของชีวิตตนนะ ก็ได้ยินเสียงเหล็ก เนี่ย ก็ได้ยินเสียงเหล็กเสียงฮ้องน่ะ อย่างปราณีว่า ลูกเอ๋ย อันนี้เสียงตุ๊น้านี่ เปิ้นว่า ลูกเอ๋ย ลูกเอ๋ย ว่า เสียงนั้นดังขึ้นมานะ ลูกเอ๋ย มาขึ้นเฮือเฮาเต๊อะ เนี่ย โอ้ อันนี้เปิ้นขึ้นอนุญาตหื้อขึ้นเฮือว่ะ นี่ ได้ยินเสียง ปอซื่อสัตย์ได้ยินอย่างนั้นแล้วมองหาต้นเสียงนะ มองไปยังต้นเสียง ก็จึงฮู้ว่ายังมีผู้เฒ่าแห่งกาลเวลา แน่ ผู้เฒ่าแห่งกาลเวลาเนี่ยเปิ้นใจ๋ดีดอก เมื่อขึ้น เจิญขึ้นบนเฮือนะ เมื่อขึ้นบนเฮือเสร็จแล้ว ก็จึงถามกาลเวลาว่า ทำไมท่านผู้เฒ่าจึงจ้วยเหลือเฮานะ ท่านผู้เฒ่าจึงตอบอย่างด้วยรอยยิ้มว่า แม้แต่กาลเวลาเท่านั้น มีแต่กาลเวลาเท่านั้นเน่อ ลูกเอ๋ย ตี้จะพิสูจน์หื้อเฮาฮู้ว่าความซื่อสัตย์มีความสำคัญแค่ไหน นี่ บนเส้นตางตี้ก่ำลังแล่นเฮือกลับบ้านนี่นะ ลองผ่อลอ กาลเวลาก็จี้ไปหื้อมองหื้อผ่อ ผ่อลอ ผ่อฉลาดดู หันเออ ผ่อเฮือความสุขดู ผ่อเฮือต๋ำแหน่งดู แล้วก็ผ่อเฮือแข่งขันดู ทั้งหมดนั้นล้วนตะเกียกตะกายอยู่ท่ามกลางทะเลอันกว้างใหญ่ ตี้ก่ำลังจะจุ่มหายไปในน้ำ นี่ ท่านผู้เฒ่าถอนหายใจ๋พร้อมกับกล่าวว่า หากไร้ซึ่งความซื่อสัตย์นะ หากว่าใผไร้ซึ่งความซื่อสัตย์ ฉลาดก็จะทำลายตั๋วเองในตี้สุด แล้วก็ความสุขก็จะอยู่บ่จีรัง นี่ แล้วก็ต๋ำแหน่งลอ ต๋ำแหน่งก็อยู่ท่ามกลางเสียงสาปแช่ง แล้วก็แข่งขันลอ แข่งขันก็จะได้เป๋นแค่ผู้พ่ายแพ้ สุดท้ายแล้วมีแต่ความซื่อสัตย์เท่านั้นที่จะอยู่เป็นความอมตะนิรันดร์กาล จบ ศรัทธาญาติโยมตังหลายนะ ขจรศักดิ์นะ แล้วก็แปลแล้วก็เรียบเรียง โอ้ ขอบคุณเน่อ อันนี้เป๋นตั๋ว โอ้ อันนี้มันตั๋วจีน ขอบคุณแม่ทองคำเน่อ ทองคำ พรหมมินทร์ จากอินทขิล แม่แตง ส่งมาเข้าประกวด ขอบคุณหลายๆ โอ้ เข้าท่าเน่อ ศรัทธาญาติโยมตังหลายเนาะ ตึงมื้อตึงวันเนี่ย ลองกึ๊ดผ่อลอ ศรัทธาญาติโยมตังหลาย ชิงดีชิงเด่นกั๋นนะ บ่ว่าจะเป๋น คนฉลาดก็ดี จะเป๋นความสุขก็ดี จะเป๋นต๋ำแหน่งก็ดี หรือว่าจะมีแข่งขันก็ดี ในตี้สุดก็อมตะนิรันดร์กาล อยู่ได้ชั่วนาตาปีก็คือความซื่อสัตย์นั่นเองเนาะ อ้าว อันนี้ก็จบไป ศรัทธาญาติโยมตังหลาย ก็เป๋นข้อคิดเล็กๆ น้อยๆ ศรัทธาเอามาอู้มาจ๋า ตี้ว่าตุ๊ลุงก็ได้มาวันนี้เป๋นวันแรกนะ คือว่าเป๋นวันอังคาร อาจ๋ารย์พระครูอภิวัฒนวิกรมเปิ้นได้มีสัมมนาเมตตาว่า หื้อตุ๊ลุงมาออกทุกวันอังคาร เริ่มตั้งแต่วันตี้ 1 มิถุนานี่เป๋นต้นไป ตุ๊ลุงก็ตึงได้ไปไหนนี่ เฝ้าดอยอะ เป๋นคนเฒ่าเฝ้าดอยก็จะสรรหาเอกหามาเป๋นกู้เป๋นกีมกั๋นลงเน่อ ไปเฝ้า ไปเฝ้ากายเสงยองเน่อ อู้จ๋าปราศรัย อันนี้อู้กั๋นแบบสัญญาติปี้น้องเน่อ ศรัทธาบ่ต้องเกรงใจ๋ เอาแถมกำเนาะ ก่อนตี้จะเปิดสายรอบแรกนี่นะ รักตั๋วเองให้เป็น นี่ ฮักเน่อ ลงเน่อ ตั๋วเก่าเฮาอะ ถ้าเฮาบ่ฮักแล้วใผจะมาฮักเฮานะ เฮาบ่จ้วยเหลือตั๋วเก่าเฮา ก่อนตี้เฮาจะไปจ้วยเหลือคนอื่น จ้วยเหลือตั๋วเก่าก่อน เปิ้นว่าอย่างเงี้ย นาโถนะ เดี๋ยวก่อนเน่อ อะไร นาโถ บ่ใจ้ อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งแห่งตน เนี่ย จ้วยเหลือตั๋วเก่าหื้อเกินก่ะเนาะ นึ่ง หากคุณไม่สบายใจ ก็ออกไปดูโลกภายนอกบ้าง อย่าไปจมปลักอยู่ที่เดิม คุณจงไปแอ่วทั่วโลก คุณจะได้ฮู้ว่าโลกนี้ยังกว้างนะ แล้วก็มีทิวทัศน์ตี้สวยงาม มีโอกาสอีกมากมาย แล้วก็เวลาของจีวิตเฮาสั้นนิดเดียวนะ อยู่ตี้ไหนก็เป๋นสุข ถ้าว่าอยู่ตี้ไหนบ่เป๋นสุข เฮาก็เป๋นตี้ ถ้าเป๋นตี้แล้วก็ยังบ่เป๋นสุขเต๊อะ ก็เป๋นตั๋วเองเน่อนะ เข้าใจ๋ตั๋วเอง ข้อตี้สอง หากคนรอบข้างเฮานะ คนรอบข้างเฮาเนี่ย บ่ว่าจะเป๋นผัวเมียภรรยาลูกเต้า หรือว่าจะเป๋นบริวารญาติมิตรก็ต๋ามนะ คนรอบข้างเฮา หรือว่าเรื่องราวตี้ทำหื้อคุณบ่เป๋นสุข ก็อย่าทำตั๋วหื้อตุ๊กข์เน่อ นี่ อย่าไปทำตั๋วหื้อตุ๊กข์ และอย่าทำหื้อคนตี้บ่ฮักนะ จะไปทำหื้อคนตี้บ่ฮักเฮาน่ะ เพิ่มความตุ๊กข์หื้อแก่คุณแถม นี่นะ ใผบ่ฮักคุณเต้าคุณฮักตั๋วเองเต๊อะ แน่ ใผบ่ฮักเฮาเต้าเฮาฮักเฮาอะนะ อันใดตี้มันบ่ดีกิ๋นเฮาก็บ่กิ๋นเนี่ย หมอเปิ้นบอก หมอเปิ้นบอกว่าไปกิ๋นเน่อ เฮาก็ย่างเหียอะนะ เปิ้นห้ามเนาะ ต่อไปเป๋นข้อตี้สามเน่อลงเน่อ อย่าทำตั๋วอ่อนไหว เป๋นฮิตาชิ หั้น ตี้ได้ยินได้เจอเรื่องราวหยังก็เปิดปุ๊บติดปั๊บนะ กึ๊ดหนักก็ตุ๊กข์หนักเน่อ กึ๊ด คิดมากก็ทุกข์มาก เพราะบางเรื่องคนพูดคนอู้นะ บ่ตันได้กึ๊ด แต่คนฟังกึ๊ด กึ๊ดแล้ว กึ๊ดเก่งแล้วนะ คืออู้บ่ตันจ๋ำนะ อู้บ่ตันได้จ๋ำ แต่คนฟังจ๋ำได้สามชาติ ดู จ๋ำได้สามชาติกั๋นนะ ศรัทธา ข้อตี้สี่ลง ข้อตี้สี่ ต่อหื้อคนรอบข้างจะปลอบใจ๋หื้อก๋ำลังใจ๋คุณมากมายเพียงใดก็ต๋ามเน่อ คนอื่นก็บ่อาจตี้จะเข้าใจ๋ความฮู้สึกของตั๋วคุณได้ ฉะนั้น เมื่อใดนะ ตี้สู เตียนอดสู หรือว่าหดหู่ใจ๋นะ หื้อฮักษา คนตี้ฮักษาคุณดีตี้สุดก็คือตั๋วคุณเอง นี่ พอจิตใจ๋เน่อ พอลมหายใจ๋เน่อ อาจ๋ารย์เปิ้นว่า พอลมหายใจ๋เน่อ แล้วก็ข้อตี้ห้าลง เมื่อใดตี้เหนื่อย เหนื่อยก็คือมันมอยอะ มันเหน็ดเหนื่อยเมื่อยล้าอะ ก็กอดตั๋วเองว่ะ หั้น กอดตั๋วเอง เมื่อใดตี้ฮ้องไห้ก็ปลอบตั๋วเองเน่อ ไปไห้ดักเอ๋ ไปไห้ย่า ไปไห้ดักอะ ก็ยังไห้อยู่ ก็ตั๋วคนเดียวกั๋นน่ะนี่ บ่มีใผคอยกอด คอยปลอบคุณได้ 24 ชั่วโมงหรอก นี่นะ ฉะนั้นจงฝึกฮักษาตนเอง นี่ ลงเน่อ ฮักษาตนเองเน่อ ข ข้อตี้หก หากถูกคนรอบข้างเข้าใจ๋ผิด หากจะอธิบาย จงอธิบายแค่ครั้งเดียวเน่อ คนรอบข้างใผก็ต๋ามเต๊อะ เฮาบอกหื้อเตื้อเดียวนั้นเนาะ เพราะว่าหากว่าเฮาคิด เฮาบอกหลายเตื้อ หรือว่าอธิบายหลายกี่ครั้งก็ต๋าม คนบ่เจื้อเฮา มันก็ตึงบ่เจื้ออยู่ดีอะ ถือว่าเฮาบ่อธิบาย มันก็เข้าใจ๋อยู่ดีอะ คืออธิบายเพียงครั้งเดียว เพราะหากเขาบ่คิดตี้จะเจื้อคุณ อธิบายสักกี่ครั้ง เขาก็ตึงบ่เจื้ออยู่ดีนะ เพราะคนตี้เจื้อคุณนะ ก็ต้องอธิบายเพียงครั้งเดียวก็เจื้อแล้ว แน่ เอาข้อสุดท้ายตี้เจ็ดละหลวง ต่อหื้อคุณทำดีสุดวันนะ ต่อหื้อดีตี้สุดวันนึ่งก็ต้องสูญเสีย ก็ต้องสูญเสีย ต่อหื้อคุณคิดเถิงตี้สุด วันนึ่งก็จะต้องลืม ลบลืมไป ต่อหื้อฮักตี้สุด วันนึ่งเฮาก็ต้องพรากจากทุกสิ่งทุกอย่างนะ เมื่อมีพบก็มีพราก มีจาก มีเจอ มีจร เป๋นสัจธรรม คือบ่หมั้นบ่เตง เป๋นธรรมดา หากวันนึ่งต้องสูญเสียสิ่งใดไป จงได้ฮู้ไว้ว่าเรื่องนี้มันเป๋นอนิจจัง หมั้นเตง เป๋นเรื่องของธรรมดา จบ ศรัทธาญาติโยม โอ้ ขอบคุณเน่อแม่เดือนเพ็ญเน่อ อันนี้ของแม่เดือนเพ็ญ ทิมหว่าง ตี้เปิ้นส่งมาหื้อตุ๊ลุงได้อ่าน เผยแผ่สัจธรรมไปนะ ก็ขออนุโมทนา ขอบคุณยายแดงเน่อ ยายแดงดอกตะล่อมนะ เปิ้นก็ตักมาตังไลน์ตวยนะ ขอบคุณเน่อ ต๋อนนี้ไปช่วงแรก โอ้ เหลือแถม 10 นาที ตุ๊ลุงจะลองเปิดสายแบ่ง ปรับอันนี้ก่อนเน่อ จะได้อัน ลองเปิดสายรอบแรก ก็เดี๋ยวจะได้ลาคืนปอดมนะ คืนปอดมนี่ก็เปิ้นถวาย 1 ชั่วโมงเนาะ อ้าว โทรเข้ามาตี้เบอร์ 089 955 6506 โทรเข้ามาทักทายกั๋นในช่วงแรกก่อน กะเดี๋ยวเฮาก็มาเข้าชั่วโมงตี้สอง ก็จะมีสิ่งละอันพันละหน้อยไปแอะเนาะ เบ็ดเตล็ดเนาะ ครับ เบ็ดเตล็ดไป อ่ะกะ อ๋อ น้องเบลครับ ครับ ครับ ฟังอยู่ครับ วันนี้มาล่ามาขวาย เพราะว่าไปโรงพยาบาลมาครับ อ๋อ ดีกะ น้องเบล ฟังตุ๊ลุง มาเถิงนี่ 3 โมงเกิ่งแล้วเนาะ อ๋อ มาเถิง 3 โมงเกิ่งแล้วกะ ครับ มาตันฟังตุ๊ลุงเล่าไอ้หอนิทาน ดีอยู่ ดีอยู่ ได้ฟังอยู่เนาะ เดี๋ยวก็ยังอยู่แหมชั่วโมงอยู่ดู ตุ๊ลุงได้ซื้อตะกี้นะครับ จะได้ฟัง ก๋ำลังใจ๋ตุ๊ลุงครับผม ขอบคุณน้องเบลนะ มาเป๋นสายแรก เปิ้นไปตังนอกมา เจริญปอน เจ้า กราบไหว้สาเจ้า อันนี้แม่มนนะ เจ้า เจ้า แม่มนจากพุทธนิมิตเนาะ เจ้า ฟังอยู่เน่อ ลูกหลานพระเจ้าตี้กิ๋นแล้วน้ำน่ะ กิ๋นน้ำอุ่นก่อน เอา พุทธนิมิตเนาะ แม่มนฟังเจ้าละเนาะ เอาอย่างก็ ฮะ กิ๋นน้ำฮ้อนแล้วก็เอาน้ำผึ้งขยอดเหียหน้อย เออ แต่ก็เอาน้ำผึ้งขยอดได้หน่อยนึง เจ้า แล้วก็เอามะนาวเข้าใส่เหียหน้อยนึง เออ แก้ว เออ เอามะนาวบีบน้ำมะนาวใส่หน่อยนึง เจ้า น้ำปลาเยาะให้หน่อย เออ น้ำปลาบ่ต้องเนาะ กิ๋นน้ำธรรมดา เออ กิ๋นน้ำธรรมดา บ่ต้องมักน้ำ เจ้า กิ๋นเป๋นสามแก้ว เออ โอ้โห กิ๋นกับสามแก้ว รวมถึงน้ำผึ้งก็เป๋นสี่แก้ว แล้วก็เอาเกลือใส่แปดแก้วเนี่ย เออ เออ น่ากะ เจ้า เจ้า ลูกเจ้าคนงายน่ะ จะไปฟังลูก ลูกต้องตะแคงลูกนะ ตะแคง เฒ่าๆ แล้วตะแคงลูกแล้วก็นั่งนะครับ เออ เป๋นแผลยืดตัวในตี้นอนเหียกัดนะ เออ ตอนตี้ นั่นน่ะ หย่อนลงเตียง หย่อนลงเตียงแล้วก็ยืนได้สักบึดหนึ่งก็บีบซ้ายบีบขวาแกว่งแขน อย่างตุ๊ลุงว่านะ เจ้า เจ้า ขอบคุณแม่มนหลายๆ เน่อ พุทธนิมิต เจ้า เตรียมปากกาไว้ เดี๋ยวจะเปิดเพลงหื้อฟัง เพลงน้องเจเจ เปิ้นสอบกั๋นว่ะ ใหญ่เท่าฟ้า ก็เล็กกว่าฝาโลง เจริญปอน ว่าแหเจ้า เออ ตางใดแม่สดเตี้ย อ๋อ เจ้าอยู่บ้านเป้าแม่แตงเจ้า โอ้ บ้านป้อครูโอนเนาะ แม่หยังนี่ ฮะ แม่นหยัง เจ้า จื้อนีเจ้า แม่นีเนาะ เจ้า ฟังตลอด แต่บ่เกยโทรหาตุ๊ลุง อ๋อ ก็โทรวันนี้เจ้า ก๋ำลังมาโทรวันนี้เจ้า บ้านเป่าเมืองแกนเนาะ แม่แตง เจ้า เจ้า โอ้ บ้านแม่ บ้านป้อครูโอนนะกะ แม่บัวพัดเขา เจ้า แม่บัวพัด เจ้า ก็อยู่บ้านเป่า เจ้า ฟังตลอด เออ บ้านก้างหงส์กะ เจ้า บ้านก้างหงส์กะ แม่บัวพัดอะ แต่ก็โทรหาตุ๊ลุงครั้งแรกเลย โอ้ ดีกะ แม่นีเนาะ บ้านเป่า แม่แตง ขอบคุณหลายๆ เน่อ แม่นีเน่อ เจ้า ไหว้สา โอ้ เจ้า บุญฮักษาเน่อ สาธุ สาธุ 089-955-6506 อ่ะ โทรกั๋นเข้ามาเนาะ บ่ต้องเกรงใจ๋ อ้าว เจริญปอน เจ้า ไหว้สาเจ้า เออ แม่จัน จากเวียงป่าเป้าเจ้า แม่จันเนาะ เจ้า แม่จัน แม่กันธนีเจ้า โอ้ แม่กันธนี เวียงป่าเป้า ลุ่มลงดอยเจ้า แม่กันธนี เจ้า ติดต๋ามทุกๆ ต๋นทุกองค์เจ้า เป๋นก๋ำลังใจ๋เน่อเจ้า กันธนี บ้านดงไหลนาเนาะ เจ้า แม่นแล้วเจ้า สาธุ สาธุ เจ้า วปป ขอบคุณนะแม่เน่อ เจ้า สาธุ สาธุ เจ้า 089-955-6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ วันนี้แม่จันมาเจ้า แม่จันเรือนใส เลยฮักละ วันนี้ตัดแกงฮักละใส่ดอกข่า โอ้ ลำนะ โอ้ ท่มมา โอ้ ดอกข่าซ้ำเหมาะก่า ดอกข่านะ เออ กับลาบก็จะลำนะ กับดอกข่านะ กับดิบด้วยนะ เข้ากั๋นดีนะ เออ กับได้กู้อย่างแหละ น้ำพริกกับหยังก็ได้หมดอะ ตะนีเค็มเว้ย ตะนีเค็ม ใส่ดอกข่า แล้วก็ใส่อันหอมแดงนี่นะ โอ้ เหมาะ เออ แต่กะ ชัดเจนดีนะตุ๊ลุง โอ้ ขอบคุณแม่จันนักๆ เด้อ ตี้โทรมานะ โม่งไหลขึ้นดอยแล้วโลด โอ้ โม่ง ปะโถ ก็เวลามันแปงกับมัน วันฮืออะ วันนั้นก็บอก ครูบาอริยทรัพย์วันน่ะ ปะโถ เปิ้นมากับบ่อหลวงสุขเขา เปิ้นเอาขึ้นมาตาน โอ้ อย่างดีๆ นะมนนะ งาจ๊างแดง แก่นใหญ่ๆ หมดเลยนะ ทูมูฟเขาเนี่ย เออ โอทูเนี่ย แก่นใหญ่ๆ ได้หมดแหละ งาจ๊างแดงนั่นก็งามกว่าเท่านั้น โอ้ งาจ๊างแดง วันนั้นก็ปอสำราญหนูเผือก เอามาแถม 2 กะโหลอะ โอ้ ดูตางฉัน ดูตางกิ๋น บ่ต้องเอาแจกหื้ออัน หมู่ศาลาแปลงชัดพองอะกะ เออ เออ ระวังเนอะ อัน ถ้าเป๋นนั่นเบาหวานนะ เออ เออ เอากับข้าวก็ลำเนาะ เออ วันนั้น เจ้าก็กิ๋นข้าวเหนียวหม่งนั่นเนาะ เออ ตอน มัน ยามใดกิ๋นอันนั้นน่ะ ผลไม้นี่ ตุ๊ลุงว่ามันมีกำถั่วเลนั่นน่ะ มันแปงน่ะนะ กิโลมันเป๋นร้อยบ่กะ โอ้ กิโล 150 ว่ามันมีตังเฮานี่นะ โอ้ น่า มันตังเฮามันปลูกมันปิ้นนี่เนาะ โอ้ ทุเรียน ทุเรียนเนี่ย มันนึ่งแปงตลอดกาลอะ ปลูกก็ใหญ่มาก็ตายไปเห็นเนี่ย แล้วมันก็หังลำไปไหน มันเหมือนกับกิ๋นไอ้กับ เออ นั่นแหละ ไอ้กับ เนาะ เดี๋ยวเนอะ ไหว้สาเจ้า ขอบคุณแม่นักๆ เน้อเจ้า สาธุ เอาแถมสักสาย เอา ก็เดี๋ยวพักให้กำ เดี๋ยวก็มาว่ากั๋นชั่วโมงตี้สองแถมเนาะ เอาแถมสาย เจริญพร ตังใดจ๊ะ ไหว้สาเจ้าตุ๊ลุง โอ้ แม่อมรนะ เจ้า ฟังอยู่ โอ้ แม่อมร ถ้า จะหมดเวลาแล้วเนาะ เออ ก็เดี๋ยวก็ต่อกั๋นครับ แถมชั่วโมงปลายกั๋นเนาะ เออ ออกมาย้ายสถานีแล้ว เจ้า อันนี้ไม่ตึกเนี่ยเนาะ แม่นอะ ฝนตกเลยตังปู๊นอะ มีฝนว่า มันมืดเป๋นเติมเป๋นเติมได้ไหม เออ มันมืดมืดแล้วก็อ้อยก็หายแซบ อ้อยมา เออ ช็อตแช็ดแช็ดก็หายแซบเหมือนกั๋นเนาะ น่าก็ เจ้า เจ้า เออ ขอบคุณนะแม่เน้อ แม่อมร เจ้า เจ้า ท่าดอยครั่งเนาะ อันกำเดียวก่อนเน้อ ลองเน้อ ถ้าว่าเบอร์ตี้เปิ้นมากำลุนตุ๊ลุงจ๋ำเป๋นต้องอันหยุดก่อน ตุ๊ลุงจะขอบคุณอัน คืนของป้อดมก่อนเน้อ ป้อดมเน้อ ขอบคุณป้อดมบ้านทุ่งเรดิโอ ขอหื้อกิจก๋านงานต่างๆ ราบรื่น ภารกิจราบรื่นเน้อ ป้อดมเน้อ 89.50 เมกะเฮิรตซ์ จากบ้านทุ่งเรดิโอนะ ของป้อดม กำเดียวก็มาปะกั๋นแถม เดี๋ยวจะเปิดเพลงน้องเจเจหื้อฟังเน่อ ใหญ่เท่าไหร่ก็เล็กเท่าโลงเนี่ย เดี๋ยวมาปะกั๋นเนาะ เจริญปอน เจ้ามามือเปล่าจะเอาอะไร เมื่อตอนเจ้าไป เจ้าก็ไปมือเปล่าเช่นกัน ชื่อเสียงยศลาภ หากเอาไปไม่ได้สักอัน แล้วใหญ่ยื้อแย่งแข่งขัน กอบโกยกัน ฆ่าฟันตัดรอน เงินทองตามส่งแค่โรงพยาบาล ญาติมิตรวงศ์วาน ลูกหลานส่งแค่เชิงตะกอน จะมีใครเล่า อยู่กับเรานอนเฝ้ากองฟอน วางดอกไม้จันทน์แล้วจร กลับไปนอนบ้านใครบ้านมัน ใหญ่คับฟ้า แต่ยังเล็กกว่าฟ้าโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง ใหญ่คับฟ้า แต่ยังเล็กกว่าฟ้าโลง ตึกโตโอโถง สุดท้ายนอนโลงเหมือนกัน ไปไม่กลับ หลับไม่ตื่น ฟื้นไม่มีวัน ชีวิตหลังความตายนั้น นรกสวรรค์ยังรอ บาปบุญดีชั่วติดตัวเมื่อตาย เงินทองมากมาย คนเอาไปไม่ได้หรอกหนอ ร่างนอนแน่นิ่ง ไม่ไหวติ่งเหมือนดั่งต้นตอ ตราสังมัดแขนผูกคอ ไฟไหม้หงิกงอ เป็นเถ้าผุยผง แล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักกึ่ง พักครึ่งเนาะ เรียกว่าพักเบรก ขอบคุณคืนป้อดมไปเป๋นตี้เรียบร้อย ก็สายก็เข้ามาเลยๆ ขอบคุณเนาะ กู้เสงกู้สายหลังไมค์ก็ดี ประกาศกั๋นนำกำนึ่งว่า ทุกวันอังคารต๋อนบ่ายต๋อนแลงอย่างอี้ ตุ๊ลุงก็จะได้มาปะกั๋นทุกวันอังคารและวันพฤหัส คือเปิ้นแบ่งสรรปันส่วน เปิ้นปรับผังรายก๋านใหม่ อาจ๋ารย์พระครูอภิวัฒนวิกรม ก็ธรรมดาเจ้าอาวาสเปิ้นก็บ่ลำจะได้อยู่งานเปิ้นนัก ศรัทธาญาติโยม แต่ตุ๊ลุงนี่มันเป๋นตุ๊เจ้าธรรมดา มียศถาบรรดาศักดิ์นะ มีหน้าตี้ภาระหยัง ตุ๊ลุงก็ตกแตนกั๋นไปอะกะ เปิ้นปั๋นใส่ว่าวันพัด แล้วก็วันก๋านต๋อนบ่ายนะ วันอังคาร แล้วก็วันพัดนะ แล้วก็อาจ๋ารย์พระครูเปิ้นก็จะมาวันจันทร์วันปุธนะ วันจันทร์กับวันปุธ วันปุธ พุกนี้ก็เปิ้นก็จะมาสนทนาธรรมกับอาจ๋ารย์พระครูสุเมธธรรมเสวี โอ้ อันนี้นักปราชญ์เน่อ เรียกว่าพระไตรปิฎกเคลื่อนที่ ใผมีปัญหาหยังถามเปิ้นได้เนาะ ศรัทธาตอบตรงประเด็น ทุกปัญหาเนาะ แล้วก็เปิ้นจะมาอู้มาจ๋าปัญหาต่างๆ ตุ๊ลุงนี่มันไผมันต้องมาถาม แต่มืดตึกอะ ตุ๊ลุงมันจะจางแก้ไขนะ น้ำตาหรือจะแก้ปัญหาใจ แล้วก็ในวันศุกร์นี่ก็เป๋นของสามเณรเอาหลักปัญโญนันท์เน่อนะ ลงโตพอดีศรัทธาเนาะ ช่วงต๋อนเจ๊า ตั้งแต่ตี 3 ไปนะ ก็วันจันทร์ ต้านพระครูเปิ้นก็มาเข้ารายก๋าน วันจันทร์นี่จะมีตุ๊ปี้โอเน่อ วัดใหม่เชตวัน ตำบลยางคราม นี่ปี้น้องไตนะ ใหม่สุงคา ทุกวันจันทร์ตั้งแต่ 4 โมงเถิง 5 โมงเน่อ แล้วก็วันอังคาร ก็ได้อาราธนาต้านพระอาจ๋ารย์สาธิต ธีระปัญโญ สถาบันธรรมาภิวัฒน์สบเติ๋นเนี่ยกะ ถ้าวันปุธนี่นะ พุกนี่ก็พบปะกับเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสังฆรักษ์ ธนอัต รัตนสิรินะ จากวัดหาริการาม สันมานะ ตำบลสันตุ่นทง อำเภอเมือง จังหวัดละปูนนะ วันก๋าน อันวันปุธนะ วันพัด วันศุกร์ วันเสาร์ ก็เป๋นรายก๋านตุ๊ลุง ก็อันนี้แจ้งบอกหื้อศรัทธาญาติโยมเนาะ ตี้ว่าได้ฟังกั๋นไป วันนี้ก็คงจ๋ำปอตะหื้อกั๋น เพราะว่าเปิ้นไปลุ้นเก็งกำไรกั๋นน่ะ เนาะ เป๋นธรรมดาวันตี้ 1 นี่ได้ ลุ้นกั๋นเต็มตี้เนาะ เนาะ กั๋นมันได้ก็ดีอกดีใจ๋ตวย ศรัทธาเหิมได้ออกได้ กั๋นมันได้ก็อย่างว่านี้ มีหั้นคนนี่เปิ้นมาอู้ตุ๊ลุง ก็ถูกใจ๋เนาะ ตุ๊ลุง กั๋นเฮาบ่แต่งเลขเฮาก็ถูกกู้งวด แต๊กั๋นเนาะ เออ เฮาบ่แต่งเลขเฮาก็ถูกกู้งวด ก็มันก็ตึงได้ เปิ้นได้เฮาก็ดีใจ๋ตวยนะ อ้าว ลูกหลานหลาย คนเฒ่าต๋ายอยาก ปุ้นตุ๊ เออ ต๋ายอยาก ต๋ายอยาก บ่ใจ้ต๋ายอยากนะ คนว่าลูกหลานหลาย คนเฒ่าต๋ายอยาก แหม มันเป๋นจาใด อันนี้ของแม่แดงดอกตะล่อมรัตนาเนาะ เปิ้นเป๋นหนังสือบ่าเก่าโบราณของป้ออำนวย กะลำพัด ป้อครู ลูกหลานหลาย คนเฒ่าต๋ายอยาก ก็หมายความว่าอี้นะลุงเนาะ ลูกหลานมีหลายแต๊ มีมากมาย แต่ป่อหื้อแม่ มีความเป๋นอยู่อดอดอยากอยาก แน่ ศรัทธากึ๊ดผ่อลอ มีความเป๋นอยู่อดอดอยากอยาก บ่มีใผตี้จะมาดูแล บ่มีใผมาผ่อกอยดูแลตอบแตนบุญคุณของป้อของแม่ได้ เอี้ย ดู ศรัทธาญาติโยมตังหลาย กึ๊ดผ่อลอ คนเฮาเนี่ย ปี้หลายน้องนัก ลูกหลานหลาย ใผจะมาผ่อ ลูกญิงลูกจาย ตี้เปิ้นจะมาผ่อลูก ผ่อป้อผ่อแม่นั่นนะ ซ้ำเตอก็ป้อแม่นี่ ลูกนี่โตตั้งห้าตั้งหกตั้งเจ็ด เลี้ยงได้ ใจ๋หน้ากาบ้านมา ซ้ำเตอก็ต่างคนต่างไปเนาะ ต่างคนต่างไป บางพ่องก็ไปตกลูกตกผัว ตกลูกตกเมียตี้อื่นตี้ไก๋ แล้วก็ละลืมป้อแม่ มึนๆ ในเฮา คนเฮาเดี๋ยวนี้มันอยู่ในกลุ่มหั้น เปิ้นบ่ใค่มาหื้อมาหากั๋นน่ะเนาะ เปิ้นว่า ลูก 20 คนป้อแม่เลี้ยงได้ว่า แล้วก็ป้อแม่สองคน ใผจะมาผ่อมาเลี้ยง อี้โดนะ เปิ้นว่านะ เปิ้นว่า อันนี้เปิ้นว่า 20 ก็เนาะ แต่เฮาก็ว่าเจ็ดคนก็ได้เนาะ ลูกมีเจ็ดแปดคนนี่ป้อแม่เลี้ยงได้ หื้อเจริญเติบโต จ๋นส่งลูกส่งเต้าร่ำเรียนหนังสือ จ๋นได้ปิ๊นใหญ่ปิ๊นโต แน่ ก็ตั้งเนื้อตั้งโต เออ ก่ำลังจะได้กิ๋นบ่ากิ๋นแฮง เดี๋ยวกิ๋นเงินเดือน ไปเอาเม ไปเอาผัวอีกแล้วอะนะ เขาก็ลุงต่างไปอยู่ตี้นึ่ง นี่ บางทีนะก็ แต่ป้อแม่ทั้งสอง ป้อแม่มีเพียงสองคน ลูกเต้ามีเจ็ดแปดคน เลี้ยงเติบโตจ๋นเจริญวัย ใหญ่หน้ากล้าบานได้ ป้อแม่เพียงสองคน ลูกๆ ตังหลาย ใผเล่าตี้จะมาผ่อคอยดูแลเลี้ยงดูป้อ เลี้ยงดูแม่กั๋น เนี่ยเนาะ เออ อย่างกำก่อนเปิ้นว่านะ ตี้ตุ๊ลุงจังหำนะ มันโมนซะนะ ลูกเจ็ดแปดคนแม่ทนเลี้ยงได้จ๋นเจริญวัยใหญ่แล้ว ส่งไปศึกษาบ่หื้อคาดแคล้ว ลาดไปหลงดื่มเหล้าเมาเบียร์ เฮียนมานักล้ำเอาขว้างในเหีย มีผัวมีเมียซ้ำบ่มาใก้ เมื่อแม่เจ็บเป๋นหนาวเย็นเมื่อยไข้ เจ้าตึงบ่มาใจ๋แถมซ้ำ ตี้สมบัติหลักฐาน ไฮ่นาป่าตางลูกยังหวังได้คนเดียว น้ำต๋าแม่ตกอกแม่เป๋นเปียว ตี้แม่คนเดียวลูกเลี้ยงบ่ได้ นี่ ลูกตั้งเจ็ดตั้งแปด ใผพ่องเนาะ ตี้จะมาผ่อคอยดูแล วันนั้นตุ๊ลุงก็หำเรื่องงาน ก๋านตี้ว่า พระเจ้าอุ้มแม่ข้ามน้ำ บ่าอ้ายเก๊าสามคนนี่เมาในเลยนี่เนาะ เออ ก็คือเกิดมาขึ้นได้ปึงปาอาศัยกั๋นอยู่ซะนะเนาะ เอี้ย คนเฮานะ เกิดมาได้ปึงปาอาศัยกั๋นอยู่ บ่าอ้ายเก๊าเกิดมาปิ้นผึ้ง บ่าอ้ายถัดมาเกิดมาปิ้นนกยูงเนี่ย บ่าอ้ายหล้านั้นก็เกิดมาปิ้นอัน ปิ้นกบเนี่ยเนาะ ต๋นน้องหล้ามาปิ้นพระพุทธเจ้าแน่ อันนี้ก็ปิ้นก๋านตี้ว่ากตัญญูกตเวทิตาเน่อ ศรัทธาจะไปลืมคุณป้อคุณแม่ แล้วก็ลูกหลานหลายคนเฒ่าต๋ายอยากนะ แต่ไปหื้อป้อแม่อดอยากกั้นอาหารเน่อ ยุคนี้สมัยนี้ซ้ำฮ้ายกั๋นเนาะ ถ้อยทีถ้อยอาศัยกั๋น บางทีกาดก็ไปบ่ได้ มีหยังก็ปลูกผัก ปลูกผักปลูกไม้หยังกิ๋นกั๋นไปนะ เออ ซ้ำเตอเฮาก็มาปิ้นดีอินดู มันปิ้นผลกระทบไปหมด แม้แต่ว่าคนกำเบิ่งหม้อขอกิ๋น ซ้ำเตอเปิ้นได้กิ๋นกับกาด ซ้ำเตอเปิ้นปิดกาดก็อดเหมือนกั๋นหมดอะเนาะ เออ ก็จะอดเหมือนกั๋นหมดอะ ดังนั้นนี่ก็ เฮาก็จะไปลืมเน่อ ใจ๋ใส่ดูแลผ่อคอยป้อแม่ ตี้เปิ้นยังอยู่นะ ไปแอ่วไปแหวงหาเปิ้นพ่อง เปิ้นบ่ต๋ายก็เลี้ยงก๋าย ถ้าเปิ้นต๋ายก็เลี้ยงวิญญาณนะ ลูบหน้าซ้ำมาปะฮูดัง จังซอ เปิ้นจังซอดู โอ้ วันนั้นนี่ซอเน็ตเน่อ ว่าเนี่ย ว่าวันซืนนี่นะ ตังสิงห์คำแจ่มจันทร์ก็ฮะเนาะ แจ่มจันทร์สิงห์คำเปิ้นซอ เปิ้นเอาบทซอของป้อแก้วตาไหลนะ น้ำท่วมวังลุงก้า หรือว่าน้ำท่วมมัน เปิ้นแป๋งเขินอะนะ น้ำท่วมดอยเต่าก้าเนี่ย โอ้ ปิ้นตี้โมนหอ ตุ๊ลุงก็ฟังจ๋นจบ เปิ้นว่าเปิ้นถ่ายทอดจากปู๊นน่ะ ตุ๊ปี้เลิน จากเมืองฝางปู๊นดู ฮับสัญญาณจากเมืองฝางวันนั้นน่ะ ซอบ่าเก่า ตี้คุณแม่ครูซอนะ ขับขานต๋ำนานซอ แม่ อันเนี้ยนะ ซ้ำเตอก็ฟังไปฟังไปก็เหมือนแต๊ๆ เปิ้นนี่จางหำนะ ป้อแก้วตาไหลนี่นะ ซอป้อแก้วตาไหล แจ่มจันทร์สิงห์คำ เปิ้นเอามาขัดเกลาสำนวน แล้วก็อย่างเดียวนะ อย่างเก่ากั๋นนะ นะ ฟังแล้วก็ม่วนอกม่วนใจ๋เนี่ย ต๋ำนานจังซอนี่ฟังป้อครูเก่าเนาะ คือป้อแก้วตาไหล เอา แหมกำนึ่ง ลูบหน้าก็มาปะฮูดังเนี่ย มันปิ๊ดจะฮื้อน่ะ ซ้ำเตอเนี่ย ศรัทธาญาติโยม มันมีแต๊ลูก ลูกอันผู้มียศต๋ำแหน่งก้าเนี่ย เวลาเปิ้นมีก๋านมีงานกั๋นเนี่ยเนาะลุงเนาะ มีก๋านมีงาน มันเป๋นงานจัดก็ดี งานวัดงานวาก็ดี ปิ้นก็ตั้งว่า อ่ะ กั๋นใผจะไปยุ่งงานเนี่ย ใผบุบใผตี๋กั๋นนี่จะปรับจะไหมนะ อี้นะ จะปรับจะไหม จะหื้อฮับผิดชอบงานเลย เหมางานไปเลย 30,000 คืนเนี่ย อี้นะ เออ แล้วก็เอาไปเอามา ศรัทธาญาติโยม ซ้ำเตอก็ลูกผู้จ้วยนะ สุมานะ ลูกป้อหลวงก้า เอี้ยเนาะ ลูกคนนั้น ลูกคนนี้ เออ นั่นลูกกรรมก๋านวัดไปตี๋หัวกั๋นเนี่ย ก็เลยเอาเรื่องเน่อ ก็หันแก่ป้อมันก็เนี่ย เปิ้นว่าลูบหน้ามาปะฮูดัง ก็เกรงใจ๋กั๋นน่ะเนาะ ลูกอัน ลูกคนนั้น ลูกคนนี้กั๋นเนาะ เปิ้นว่าลูบหน้าปะจมูก ก็หมายความเถิงทำอะหยังลงไปก็ยังมีสิ่งตี้เกรงอกเกรงใจ๋ขวางอยู่แน่ ขวางอยู่ หรือว่าจะใจ๊อำนาจลงโต้ษผู้น้อย แต่ก็มีสิ่งนึ่งสิ่งใดตี้มีอำนาจกว่าน่ะนะ มีอำนาจกว่าปกป้องไว้ เฮ้อ ไปเอานะว่าเยียะนะ มันเป๋นลูกผู้จ้วยกั๋นนั่นน่ะ เยียะน่ะ ก็เลยยกเลิกไปอะเนาะ ลูบหน้าปะฮูดังน่ะ ทำหื้อทำหยังลงไปก็บ่สะดวก บ่สะดวกนักนี่นะ อันนี้ก็เรียกว่าเป๋นตี้มาตี้ไปของอันลูบหน้าปะฮูดังเน่อ เอามาเสนอหื้อศรัทธาญาติโยมได้ฟังกั๋น เอาต่อไปแถมเรื่องนึ่งแน่ ศรัทธาญาติโยมตังหลาย เรื่องนี้ก็เน็ดเหมือนกั๋นเน่อ ฟังกั๋นไปเต๊อะลุงเน่อ ฟังกั๋นไป เพราะว่าต๋อนซ้ำเตอเฮาก็บ่ไปไหน หมู่ตี้เปิ้นลุ้นก็ปล่อยเปิ้นลุ้นไป ขอหื้อถูกหวยรวยแชร์ ตุ๊ลุงก็ลุ้นหื้อมันได้นะ หรือว่าศรัทธาญาติโยมท่านนึ่งท่านใดนะ วันนี้ก็จะไปลืมเน่อ เมื่อค่ำคืนบึดก็มาฟังพระอาจ๋ารย์เน้นหลักแถม เปิ้นจะมาเข้ารายก๋านนะ เข้ารายก๋านอู้จ๋าภาษาธรรม หรือว่าอันมาเข้ารายก๋านน่ะ ธรรมะเพื่อชุมชน ของอาจ๋ารย์เน้นหลักนะ เปิ้นมาทุกวันอังคารเมื่อคืนเน่อ เพราะว่าจะมีอยู่ 2 วันของพระอาจ๋ารย์เน้นหลัก วันอังคารเมื่อคืน แล้วก็วันศุกร์เมื่อแลงนะ เออ เนาะ ประกาศเดี๋ยวเน่อ นี่แถมกำเน่อ ศรัทธาญาติโยมเนาะ นี่แถมกำ เวลาตุ๊ลุงมีเปิ้นเลอะกะเดียวเกินจะเปิดสาย ปัญหาทั่วไปของสังคมไทยมันมีหลายอย่างเน่อ ศรัทธาญาติโยม ยุคนี้สมัยนี้ก็โปรดระมัดระวัง ในครอบครัวเฮาควบคุมดีๆ เนาะ ว่าลูกเต้าเหล่าหลานเหลนนะ ฮ่ำเฮนหนังสือเปิ้นเริ่มเปิดโฮงเฮนกั๋นละวันนี้นะ ปัญหาในครอบครัวนึ่งมีหลายอย่างนะ บ่ว่าจะเป๋นปัญหาเรื่องกิ๋นกั๋นด้อยกา เรื่องลูกเต้าเหล่าหลานเหลน นี่ก็มันก็มีเป๋นธรรมดา แต่ปัญหาเรื่องเด็กและก็เยาวชนแถม นี่ เด็กและเยาวชน ปัญหาของสังคมไทยเนี่ยนะ ปัญหายาเสพติด นี่ ยาเสพติดนี่แถมเน่อ ศรัทธาเน่อ แล้วก็ปัญหาชุมชนแออัด โอ้ เฮามาผ่อตางกรุงเทพฯ ปู้นน่ะลุงเนาะ ตางกรุงเทพฯ ปู้นน่ะ กั๋นว่าเปิ้นติดโควิดกั๋น เปิ้นปิดบริเวณน่ะ ก็เป๋นตี้ปี้น้องตาง อสม. กา ตางเปิ้นดูแลนะ เปิ้นต้องไปผ่อไปคอยดูแล ศรัทธาญาติโยม เปิ้น มันตี้มันแออัดอะ อย่างบ้านเฮาบ้านนอกบ้านนานี่บ่เป๋นหยังลุง กิ๋นน้ำไปเต๊อะนะ กิ๋นน้ำขิงกับหยังกา ตุ๊ลุงนี่กิ๋นน้ำขิงผสมกับน้ำปีน ใส่น้ำนาวดู แล้วก็กิ๋นไป ตางเฮานี่มันอากาศโล่งสบาย จะไปอยู่ตี้คนแออัดนะ อยู่เอี้ย อยู่ มีหยังก็ซักไม้ไส้คือก็มาแก๋งกิ๋นกั๋นไป ตี้เปิ้นเนี่ย บ่ ตางในคอก ศรัทธาญาติโยม ในคอกเปิ้นก็ยังติดนะ มันไปกั๋นหมดอะ ฉะนั้นก็ เฮาก็พยายามฮักษาสังขารร่างกายเฮาไว้นะลุงเน่อ ไปเมื่อไหนเน่อ อยู่กับบ้านกับจองนั่นน่ะนะ เอาวิทยุเป๋นกู่เดี๋ยวไปเนาะ ปัญหาความบ่ปลอดภัยในทรัพย์สิน ในชีวิตและทรัพย์สิน แต่ก็สักวันนี่นะ ศรัทธาญาติโยมตังหลาย ตึงมื้อตึงวันเนี่ยลุงเอ๋ย เฮาก็ระมัดระวังเน่อ ข้าวยากหมากแปง ของกิ๋นมันหาเข็ม เงินคำหาเข็ม ระวังพ่องมิจฉาชีพนะ ซ้ำเตอมันมา เอ๊ะนะ เตอมันลักเล็กขโมยน้อย มันมีนะ ศรัทธา คนเฮา ซ้ำเตอมันสิ้น ว่า สุดตี๋นสุดมืออะ มันก็ได้ลักเล็กขโมยน้อย ก็ต้องผ่อก้อยดูแลทรัพย์สินของเฮา จะไปไว้เฮนะ อย่างว่าเป๋นสูบน้ำก้ามสังก๋านเนี่ยก็เอาไว้ดีๆ เนาะ แล้วก็ปัญหาก๋านแข่ง ปัญหาคนพิก๋าน เออ นี่ปัญหาคนพิก๋าน คนพิก๋านเนี่ยบางทีเนี่ยเปิ้นหาเงินได้ดีเหลือคนปกติเฮากั๋นนะ เปิ้นขายหวยก้าอี้นะ เปิ้นสามารถประดิษฐ์ประดอยหยังได้นะ เปิ้นมีโหเน่อ ศรัทธา มันมีโหก็ต๋ายก็ตุ๊ โอ้ มาใจ๋ ก็เปิ้นมีโหคิดตี้ว่าปาดเปิงอะ มันสมองอะนะเอ้ย เปิ้นมีโหแบบว่า ก่อนนะ เจ้าหมู่ตุ๊ลุงเขาเนาะ สมัยเลี้ยงควายอะ คนนั้นเปิ้นสักกะแดะแต๊ๆ นะ เปิ้นขาลีบแต๊ๆ เปิ้นแป๋งปืนก๋อมจะได้ แป๋งปืนก๋อมจะได้ล่ะ เออ เอี้ยนะ คนเฮามันจังประดิษฐ์ประดอยลูกนะ นะ คนเฮา ปัญหาคนพิก๋าน ถ้าไปตังปูนซ้ำนักกว่า ศรัทธาญาติโยม ไปตังกาดตังลีเนี่ย ตังกรุงเทพฯ เปิ้นนะ เมื่อแล้วนี่ คนพิก๋านตังเฮานี่ประท้วงกำเนาะ คนขอตานตังเฮานี่ประท้วงกำ เพราะว่าคนขอตานต่างๆ ประเทศมันไหลเข้ามา ขนาดพิก๋านต่อพิก๋าน คนขอตานยังประท้วงกั๋นนะ ศรัทธา เออ พอเขาทะลักเข้ามาอะ ก็มาเส้นตางหากิ๋นดูเนาะ สมัยแต่ก่อนนี่ตุ๊พามันหลายอะ ตางกรุงเทพฯ นะ บิณฑบาตเต็ดหน้าก็บ่ได้นะหลวงนะ เออ ถ้าว่าตังปูนนะ ต้านพระมหาเปิ้นอู้ตุ๊ลุงฟังนะ ถ้าว่าไปกุมข้าวตางงานกรุงเทพฯ ปู้นนะ ถ้าว่าเฮาไปอย่างตุ๊ลุงนี่บ่ได้กิ๋นอะนี่ งามก็บ่งามเนี่ย แล้วใผบ่ฮู้จักอะ เปิ้นบ่ใจ้ใส่ข้าวบาตรนะ เปิ้นต้องฮู้จักสายใผสายมันก่อนลูก โอ้ ต้านมหาบอกว่า กว่าตี้จะนั่งอยู่ในหัวใจ๋เขาได้นะ ตุ๊ลุงเอ้ยนะ เปิ้นไว้เนื้อเจื้อใจ๋กา กั๋นได้ไปบิณฑบาตต้องโทรบอกหื้อเปิ้นกั๋นนะ อันเปิ้นจะเกียมถ้าไว้ เปิ้นจะ โยมนะ วันพรุ่งนี้อาตมาติดงานทาน 100 วัน เฮ้ย ตางปูนมีก่าทาน 100 วันนะ ไม่ได้ไปกุมข้าวนะ ไม่ได้ไปบิณฑบาตด้วยนะ เนี่ย อีฉันก็ไม่ได้เตรียมอะไรแล้วนะ เนี่ยนะ คนอื่น ตุ๊อื่นมาเปิ้นก็บ่ใส่ เนี่ย ศรัทธา อี้ดู นี่ต๋ามต้านมหาอู้ฟังนะ อย่าง โอ้ อย่างตุ๊ลุงนี่ไปแล้ว บาตรฮอนมาแล้ว ใผได้ใส่สักบาตร หน้าดำอย่างเป๊าบุญจินเนี่ย อ้าว แล้วก็ปัญหาคนพิการ แล้วก็ปัญหานี่ต๋ามโน้นน่ะ ศรัทธาญาติโยม ปัญหาความยากจน มันยังมีหมดอะ ความยากจนนี่นะ ศรัทธาญาติโยม เออ อย่างตุ๊ลุงเขาเนี่ย ก็ยากจนเหมือนกั๋นน่ะ ยากจนข้นแค้น ก็บ่ใจ้ได้คนละครึ่งเหมือนกั๋นเนาะ เนาะ ก็อยู่ไปอะ ศรัทธาญาติโยมตังหลายเนาะ อยู่กั๋นไปอะ เออ ศรัทธาญาติโยมตังหลาย แต่ว่านี่ก็ฝนตกเน่อ เฮาไปว่า โอ้ แต่กะ อัน ปุ้นกั๋นเน่อ แม่ อี่แม่เปิ้นโทรมาว่าหลานเปิ้นวันเกิด 31 พฤษภา แล้วก็ 30 พฤษภา สองปี้น้อง น้องนางสาวสินิรันดร์ น้องนางสาวอัญญรินทร์ เรืองใจ เปิ้นอยู่ปุ้นน่ะเนาะ บ่อสร้าง ตำบลต้นเปา อำเภอสันก๋ำแปง ว่าเนาะ วันพัดเหมือนกั๋นนะแม่เนาะ วันพัดปุ้นก็จะเตสน์ธรรม จะเตสน์ธรรมหื้อฟัง แล้วก็เมื่อแลงนี้มันเตสน์เตอ เล็บไว้แล้ว ธรรมของตุ๊ปี้สมนึกนะ แล้วก็ปุ้นน่ะ วันพัด วันฮือกั๋นเนาะ เจ้าวันฮือกั๋นก้อยแสดงธรรมเนาะ วันนั้นขอบคุณตังปี้ติ๋วปี้พาเขาเนาะ โยมปี้ติ๋วปี้พาเขาเปิ้นมาถวายเพลตวย เปิ้นอยู่ปุ้นน่ะ ป่าเหมิด ป่าเหมิด บ้านป่าเหมิดนั้นสันทรายเนาะ วานี้ก็อาจ๋ารย์พระครู เปิ้นก็ตุ๊ลุงไปตวยกั๋นไปน่ะ ไปเป๋นกู่อาจ๋ารย์พระครู เปิ้นไปฮอมศพของคุณแม่ คุณแม่ฟองจันทร์นี่กะ ตาจันดี เปิ้นเป๋นโยมแม่ของต้านพระครูรองเจ้าคณะตำบล วันนี้กะเปิ้นพระราชทานเพลิงศพวันนี้กะเนาะ เดี๋ยวจะทำแล้วเตองานพระราชทานนี่จะจ๊าหน่อยนะ ก็ไปหายไปฮอม โอ้ ไปหันวัดแม่ฮ้อยเงิน วัดเก่าวัดเดิมแต๊ๆ ในวัดวิหารเปิ้นน่ะ ปะโถ เปิ้นเป๋นเสา เสาไม้สัก สมัยแต่ก่อนแล้วอะ หลวงพ่อมานิตเปิ้นบอกว่า เอ้า เป๋น 300 ปี๋ บ่กล้าตุ๊ลุง ปี้น้องไตมาแป๋งอี้ดู วิหารก็เก่า วัดเปิ้นงาม วัดเปิ้นใหญ่ ก็นั่งรถโตยไป อาจ๋ารย์พระครู เปิ้นเนี่ยฮู้จักเฮาแหละ แหละ อาจ๋ารย์เปิ้นก็ฮู้จัก แต่ตุ๊ลุงก็เอาผ้าเอาไตรปัจจัยไปฮอมนั่นนะ เปิ้นสาธุเจ้าเปิ้นก็ยังหนุ่มเลย บ่ดูเหมือนจะเป๋นอายุพร้อมเดียวกั๋นตึงอาจ๋ารย์พระครูเฮาเนี่ยนะ แต่ว่าเปิ้นเป๋นจิตอาสาเน่อ เปิ้น โอ้ เปิ้นมีแผวรถ และรถนั้นเนี่ย เรียกว่ารถหยัง ว.2 ว.8 อะ รถกู้ชีพอีกอะ กู้ภัยอีกอะ คนจัดหลาย ครูบาอาจ๋ารย์ก็มีจัดหลาย เปิ้นเป๋นคืนสุดท้ายมันคือเลยนะ ก็ไป พอดีก็ต้านพระครูเนี่ยเปิ้นฮู้จักกั๋นหลาย ก็เปิ้นเอาแตงตานเนี่ย ต้านพระครูเปิ้นก็เอาปั๋นตุ๊ลุงแก่นนะ ยังบ่ได้เอาไว้เดี๋ยวอัน แต่อัน พูกก่อน เอากับข้าวกับน้ำพริก แตงลายนะ ไปก็ตุ๊ลุงก็เปิ้นจวนไปก็ไปหมดอะนะ ลูกกุ๊งเปิ้น แล้วก็แถมอย่างนึ่งก็ได้นั่งรถก็ปิ๊นโมนอันนี้ ไปค่ำ ปิ๊กมาเถิงวัดปอ 3 ทุ่ม เกือบ 3 ทุ่มอะนะ เกือบ 3 ทุ่ม ไปอันน่ะนะ เปิดหูเปิดต๋าโล ต๋อนนี้ไป ศรัทธาญาติโยมตังหลาย ก็กำเดียวก็ตุ๊ลุงก็อัน จะอันนี้กั๋นเน่อ เดี๋ยว จะเปิดสาย โอ้ ขอบคุณเน่อ ตี้เปิ้นทักมาตางไลน์ แม่แดงอำพร ปี้น้องแตนดอกไม้ตวยเน่อ แล้วก็แม่ทองคำจากแม่แตงตวย ป้าวรนาถตวยเน่อ แล้วก็ตังแม่แสงเอื้อย สุทธิวงศ์ตวยนะ เปิ้นตักมาตางไลน์ ขอบคุณเน่อ ต๋อนนี้ไปก็จะได้โอกาสทำแล้ว ศรัทธาญาติโยมตังหลาย ปี้น้องบ้านเฮาอู้กั๋นโมนๆ ใผจะโทรมาทักทายกับตุ๊ลุง ได้เวลาตี้จะต้องเปิดสายเป๋นสุดท้ายนะ แล้วก็อันเมื่อคืนบึดก็มาฟังพระอาจ๋ารย์เน้นหลักแถม วันนี้ก็อันบ่ได้สาระหยังแต่ว่าเนาะ เพราะว่าตุ๊ลุงก็เอาเบ็ดเตล็ดตี้ในเน็ตพ่อง แล้วก็วันปุ้น พอเถิงวันนั้น วันพัดก็ก่อยมาเตสน์น้ำเตสน์ธรรมเนาะ มีเจ้าภาพอยู่ เจริญปอนโยม กราบไหว้สาครับหลวง โอ้ พระอาจ๋ารย์เน้นหลักปัญโญนันท์ ครับ วันนี้ฟังอยู่เน่อ โอ้ วันนี้ต้อนฮับรายก๋านใหม่เนาะ เออ ครับ ต้อนฮับรายก๋านวันใหม่ วันตี้ 1 วันสดใส วันนี้เป๋นวันตี้เหมาะ เนาะ เดือนขึ้นแฮม 6 ค่ำ เปื้อว่าลงเฮือสะเปาไปแก่ ดูวันนี้นะ ได้ฤกษ์เหมาะ โอ้ วันอังคาร เออ เป๋นฤกษ์งามยามดีแต๊ๆ เนาะ ครับ ฤกษ์ดียามดี วันตี้ 1 เป๋นวันโจค ขอหื้อมีโจคมีลาภ ผะแป๊อมิตรข้าศึกศัตรูทั้งปวง วันนี้เป๋นวันลงเฮือสะเปาไปแก่ วันนี้ โอ้โห ถือได้ว่าเป๋นวันสดใสเนาะ วันนี้เริ่มต้นวันใหม่ตี้เหมาะเลยวันนี้นะครับเนาะ ก็อู้กั๋นไปในรถนะกะ อาจ๋ารย์พระครูว่าเอาแบ่งปั๋นกั๋นเลย ตุ๊ลุง ตุ๊ลุงฮับวันอังคารไปเลยเนี่ย ครับ ได้ ลงตั๋วพอดี ได้เต้ากั๋นพอดี คนละครึ่ง ลงตั๋วเต้ากั๋นพอดี ครับ จะได้กลับไปก๋ำลังใจ๋หลวงลุงเสมอนะครับ โอ้ ยังฟังอยู่ ฟังตั้งแต่ช่วงแรกแล้วเนาะ แล้วก็ค่อยโทรมาช่วงหลังเอา เออ นี่เนาะ บ่เป๋นหยัง วันเวลาเฮาตึงบ่เลอะเนาะ ครับ ผมก็จะเตรียมตั๋วแล้วก็เดี๋ยวก็จะ เข้าไป แต่กะบึดก็ต๋าพระอาจ๋ารย์เน้นหลักอ่ะเน่อ ศรัทธาเน่อ บึดเกมน้ำมนต์เน่อ เปิ้นจะสวดมนต์เน่อ ครับผม ขอบคุณ กราบไหว้สาครับหลวงปู่ สาธุ บึดก็เกมน้ำมนต์เน่อ ศรัทธาเน่อ วันก๋าน แต่วันศุกร์ก็หลวงพ่อใหญ่ วันก๋านก็สามเณรเอาหลัก อันนี้นี่ติ๋มสูตรแต๊ๆ เปิ้นได้นักเหลือตุ๊ลุงเกินนะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง อ๋อ นี่แม่สีทอนเนาะ เจ้า แม่สีทอน หนองบัว ชัยปราการ เจ้า ลูกงานขาวดำมาเนี่ย อ๋อ ดีกะ ต๋ายทั้งแรกตุ๊ลุง ลงพระพุทธนี่ อ๋อ มีหยังอยู่ดีมีสุขกะ เปิ้นเถิงกาละเปิ้นได้หรอ สี่แล้วนะ แต่เจ้าว่าสาม เดี๋ยวนี้สี่แล้ว อยู่ดีมีสุขก็ นักกันนะ เป ป๋นหยังเนาะ ต๋ามก๋านเปิ้น เจ้า ขอบคุณ เออ อันนี้แดดแสแหล่เน่อ ต๋อนนี้นะ มีมืด เจ้า ขอบคุณเน่อ แดดอย่างเดียวแต่หน้าฮ้อนขนาดนั้น เออ นะ มัน เจ้า สาธุ เจ้า มานี่แหละ ชัดเจนดีนะเจ้า ตุ๊ลุง อยู่ดีมีสุข เจริญปอน เจ้า สาธุเจ้า หนองบัวไชยปราการเนาะ คนเฮานี่มันหามได้ ต๋ายปิ้นมิ้นเนา เถิงกาละเปิ้น เปิ้นก็ไปสวรรค์เนาะ เจริญปอน ไหว้สา กราบนมัสการ โอ้ ครับ ไหว้สาต้านพระอาจ๋ารย์เฮานะครับ ปิ๊กเนี่ยนะ เออ เพราะเฮาไปตวยเปิ้น ผมก็ตันสักกำ ตันสักกำ เอาไปตวยเปิ้นน่ะ อาจ๋ารย์ อาจ๋ารย์พระครู ท่านพระครูอภิวัฒน์ว่า จะไปเยี่ยมศพแม่ของพระครูหิรัญสุภัทรดา รองเจ้าคณะตำบลแม่ปูง ให้เงินเนี่ย เออ เออ แม่นน่ะ ผมสัญญาว่าก็ต้องโทรหาตุ๊ลุงอะ ตุ๊ลุงให้จะมานะ ตุ๊ลุงเสียว่าจะมา อัน ผมออกกลางคืน ออกทุ่มมาวัดไม่ไปครับ อ๋อ ก็บ่ไกลกัน ก็ห้ามคนตำบลเดียวกันนะ เออ อัน ครับ ก็ไป 3 คืนครับ ก็ เนาะ ไปเตศน์ธรรมทานเนี่ยคืนที่สอง อ๋อ โอ้ ดีกะ ดีกะ โธ่ ครับ ที่แล้วนี่ท่านมหาสง่า ขอไปเตศน์ธรรมวิสุทธิญา อ๋อ ดีกะ แอบเมืองแล้วก็เตศน์ครับ ก็ช่วยเหลือนะครับเนาะ ก็ช่วยเหลือ เออ ครับ พระครูดำเนินการต่อยอดให้แม่ตะแก้ครับ ผมก็เอาผ้าไตรปัจจัยไปห่อ เพราะว่า ผมห่อไปไม่ง่ายหรอกครับ หลวงห่อไปกะ วันนี้ผมไม่ได้ไปครับ ผมไปคืน คืนที่สอง คืนที่สาม คืนที่แล้วครับ สามคืนเท่ากัน อ๋อ คืนที่สองเอาไปเป๋นประธาน เขานำสวด อ๋อ มาติกา โอ้ มันขึ้นแล้ว คนก็หลาย สังฆะครูบาก็นักนะเนาะ ครับ คืนละว่าก็ ผมไปว่า คืนละ 10 ต๋นครับ อ๋อ คืนละว่าก็ 10 ต๋น 10 รูป เอาหมู่รองเจ้าอาวาส อ๋อ วัด ทำได้รับนะครับเนาะ ครับ เออ เออ ทำได้รับนะครับ ได้รับนะครับ ผมมี ผมก็เลย มีทำไมจะป้อนมา เพราะผมมีโอกาสออกอากาศ เออ ก่อน ครับเนาะ ธรรมรุ่นเก่านี่ก็ยังทยอยติดไปเรื่อยๆ ก็อัน ครับ วันฮือ มีโอกาสครับ กำอู้มันหมด ครับ ผมว่าไงว่ามันเก็บ นั่นแหละครับ สาอนุรักษ์ ครับ นี่ผมชอบอนุรักษ์คำเมืองเลยครับ แม่นๆ แต่กะ แต่กะ ผมก็ชอบนะ คนเฒ่าเรานี่ชอบดู โอ้ เนี่ย อีชอบก็คือเปลี่ยนภาษายองไง ครับ แต่ผมก็เป็นกำลังใจให้เลยครับ โอ้ ขอบคุณตุ๊ปีนักๆ ครับ เด้อ ครับ ครับ มีโอกาสเวลาก็จะเข้าไปเยี่ยม วันนั้น โอ้ ปออดุลก็โทรมาผม เออ อ๋อ ปออดุลดอยแดงครับ แม่นน่ะ แม่นน่ะ ก็ยุโมงมันจะตู้แม่แหละ เออ บ่ได้มาบ่ เอ้ย มันเปิ้นบอกเอาวัดไปนะ ช่วงนี้ อดุลปาติคำ ข้ามจังหวัดเลยครับ นะครับ ผมครับ เป็นกำลังใจลุงนะครับ สาธุ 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 ท่านพระอาจารย์สมเพชรปัญญาโนเนอะ วัดปุ้นน่ะ เปิ้นอยู่ปุ้นเนอะ ตำบลแม่โป่งนะ วัดป่าไผ่บ่อทอง อ้าว เจริญปอน อ๋อ ยายพรนะ เจ้า ยายพร เจ้า มาแล้ว ยายพรร้องบัวแดง สันกำแพง เออ เออ ร้องบัวแดง บ่ค่อยชัดนะ อันน่ะ โอ้ย อัน เขาก็กั้นแป๋งเสียงจะหล่อนี่ มันได้ยินเถีย เออ อีวิทยุน่ะ มันบ่ค่อยชัดนะ เออ แต๊ๆ เนอะ ยายพรได้ยินเถีย ฮะ ได้ยินเถีย เออ เสียงตุ๊ลุงมันสักดู ฟังไป ฟังโทรศัพท์นี่นี่ อ๋อ ดีก่ะ อัน วันนี้อยู่วัด เออ อยู่บ้านหาเนาะ ไหน อยู่บ้านหาเนาะ มัน ยายพรน่ะเนาะ ได้ไปไหนเนาะ เออ เดี๋ยว อยู่บ้านนั่นได้ไปเมืองแอ่วไหนไก๋ เนอะ อันนั้นเป็นกินต้นไม้แอ่วหา ไม่น้อยก็ไม่ถึง เออ ก็ได้ยินนั่นเหรอ เปิ้นบอกแล้ว เปิ้นบอกแล้ว ยายน้อยเขา ย้ายไปบ่ หันแล้วเนี่ย เปิ้นส่งมาให้ผ่อแล้วเหรอ หันแล้ว หันแล้ว งาม งามเหลือเก่าเกิน ยังยืนได้ ยังนั่ง ยัง เออ แบบนี้ไปหมดอะ เออ หันแล้ว หันแล้ว งามเหลือเก่าเกิน หูก็ดี ต๋าก็ดี เสียอย่างเดียวนะ มันเบิ่ง ไอ้เบิ่ง ใส่สแตนเลส อันพระอาจารย์พระครูเปิ้นจะเอาอันขนมจ๊อกกับขนมเข่งไปต้าน ครบได้ เออ เปิ้นเกยไปป้าน อ๋อ ไปหาตี้อื่นเลยอย่าง แล้วก็เปิ้นน่ะ เออ เออ ไปแล้วพอ ไปพอโรงแรมแล้วคนใดอีกอะ เปิ้นก็ก่ำลัง เออ เปิ้นก่ำลังโทรจบไปนี่เหรอ พระครูอะ เออ นั่นแหละ พระบ้าน เออ อันนั้นแม่น้อย แม่น้อย บุญยวง แซ่พันธุ์ เปิ้นไปแอ่วหา เจ้า แม่สม กับแม่จันสมแต๊ก่ะ พันสมบัติ แม่ย่าบุญยวง เออ แม่นน่ะ หันแล้ว เปิ้นส่งมาหื้อผ่อละ ยายพร ฮะ ว่าวันนี้ เออ แต่ตุ๊ลุงมาออกใหม่อ่ะ เออ อันนี้ลายใหม่ อันนี้เปิ้นเหมือนประจ๋ำวันก๋าน วันก๋าน เออ เนาะ ก็นี่จะเปิดฟังน่ะ เออ มาฟังตึงวันน่ะ เออ เออ ว่านี่แปลกไปดอก คืนเปิ้นก็ฟังพระอาจารย์เน้นหลักเน่อ โทรมาแหมเน่อ เออ เป๋นวันพัดเนาะ เออ วันพัดก็ออกอยู่แลงอะเนาะ อยู่ดีมีสุขเน่อ กิ๋นข้าวหลายๆ เน่อ มัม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  กิ๋นหลายๆ ว่าจะเอากลอนไปเมื่อไหร่นะ แน่ๆ อ้อมแล้วแน่ อื้อ เอาเลย ฮะ อู้กั๋นเป๋นจะยาว เปิ้นว่า เดี๋ยวเอาก็เอาแหละ เปิ้นมันเป๋นอย่างม้าเล็บขายอะ เอาเลย เอา หนึ่ง สอง สาม เอาไป เอายาวหื้อ เอานั่งนะ เออ เอากล่อมๆ เนี่ย เอาเลย ก็ได้ เอาต๋ามหลงเนี่ย เออ หลง หลง เฮ้ย หลง หนึ่ง สอง สาม หลง ต๋ามหลง บุคคลใดเห็นธรรมเนี่ย เพียงน้อยนิด กลับหลงคิดว่าตนรู้ ดูโอหัง เที่ยวยกตนข่มท่านให้กินพัง เหมือนหนังแห้งถูกน้ำรีดพองตัว เห็นผู้อื่นนั้นโง่ คนจนฉลาด เที่ยววางมาด ผยองพองขน เพราะโมโหบังแล้วไม่เห็นตน ชอบดูถูกผู้อื่นจนไม่ละอาย ยังมีตัวมีตนว่าสูงเต่ง จึงอวดเบ่งกิเลสอยู่ดูไม่เห็น น่าสงสารในสายตาผู้ดูเป็น เพราะจะอีโต้ขยายเล่น ยื่นออกมา ดูแล้วอดเป็นธรรมจริงไม่แปรผัน ไม่แบ่งชั้นใหญ่เล็ก ให้โลกหลง ใครทำใครก็ได้อย่างงง อย่าหลงไหลหลงแบบประเภทอยู่อีกเลย ทุกๆ คนมีสิทธิ์จะทำได้ ทั้งหญิงชายแก่เด็กๆ อาจพบเห็น ดวงจิตนั้นสูงกว่าความมีเป็น หากพุทโธปรากฏเด่น และสบาย พระโสดา พระอริยา อนาคต อิระหัตตา เป็นขึ้นชื่อ อย่าไหลหลง อย่าหลงไหล ธรรมที่สุดที่แท้จริงไม่มีอะไร มีแต่ความโปร่งใสสบายเอ่ย เออ เน็ตแต๊ เออ จดก๋ำแพงอันนี้ ดีก่ะ โอ้ อันนี้ก็ใจ้เหรอ เออ อันนั้น แต่งมาคนเดียวใหญ่ วันพฤหัสหน้าจะเอาไปต่อเหอะ เออ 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 วันหน้ากั๋นเน่อ เจ้า เจ้า วันนี้มันเวลามันนัก เออ เวลามันนักแล้ว ตั๋วใจ๊เวลาหลายดู ยินดีหลายๆ เน่อ เจ้า กิ๋นถั่วเล่นได้ก็ไปกิ๋น เจ้า มัม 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 เออ ฮ้องเพลงคุณหมอคะว่ะ อ้าว อัน เออ อารมณ์ดีมาละ นมัสการเจ้า อาจ๋ารย์สม โอ้โห ยายพร ก่อนยายพรม่วนขนาด หลุดสี่เตื้อ หลังจากแม่สาว วันนี้ไปไหนเนาะ ได้ไปไหนแล้ว แม่มาอยู่แต่บ้านนี้ โอ้ ดีก่ะ โตโต เตวดามาอยู่ตวยเฮาเหรอ ได้สองคืน สามคืน ได้สองคืนละ ผ่อเปิ้นดีๆ เนาะ เจ้า หันบื้นอัน หันบื้นได้อันฟังนี่ฟังเน้นรักนะ ฟังก่ะ แต่โทรถูกปิดเนาะเมื่อคืนนะ เออ โทรแน่นหนา เปิ้นนักเปิ้นตังแปรนานปุ้นน่ะนะ โอ้ย อย่ามาแน่นหนา โอ้ เน้นรักเมื่อคืนนะ แต๊ก่ะ แต๊ก่ะ ตุ๊ลุงฟังตวยปอมแต๊น่ะ มันนักละแบบ เจ้า นักแน่นแต๊ก่ะ แล้วก็เกมน้ำนะ น้ำมนต์ เจ้า ให้กำลังใจนะ ตุ๊ลุง ขอบคุณเน่อ ขอบคุณไปตางป้ออ้ายแม่น้อย บ้านใหม่สันโป่งตวยเน่อ ปี้น้องตางแม่ริมนะ แล้วขอบคุณยายปันตวย บ้านป่าคาเน่อ เชิงดอย ดอยสะเก็ด เอิ้นไปตางแม่แสงตวย เจริญปอนแม่แสงเน่อ อ้าว 0899556506 เจริญปอน เจ้า นมัสการเจ้าตุ๊ลุง โยมพิสมัยเนาะ เออ โยมพิสมัย เจ้า ลองโทรมาว่าจะติดก่ออยู่ได้ ติดก่ะ โยมพิสมัย ดอนตัน เจ้า บ่ใจ้เบอร์เก่า เป๋นเบอร์ใหม่ แม่ริม ชัดเจนดีเนาะ ชัดเจนดีเนาะ ยิ่งกว่าชัดแถม แต่วันนี้ไปลุ้นหวย ถ้าจะบ่ถูกสักกำ เป๋นหยัง เปิ้นพ่องเฮาพ่อง จ้างหายจ้างตวยเนาะ งวดหน้าค่อยว่ากั๋น เปิ้นก็ขะใดของเฮา เฮาขะใดของเปิ้นได้ เออ บ่ได้มาก็ไปทำบุญเนี่ย นั่นน่ะนี่ หวย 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 บ่เต้าสวยเข้าวัด กั๋นสวยเข้าวัด เหน็บถุงเสื้อมา กำอย่างใดอย่างนึ่งบ่ะ เออ กำเฮือนใหม่ก็ 100 วันบ่ะ นี่ ถวายอ่ะ ว่าถวายพ่องอย่างกั๋นเนาะ เจ้ากำแยงอะ แลงกำยี่อะ เดี๋ยว ถามหน่อย ฮะ สรุปทานจิ๊นลาบกับพกอันไหนลำ ฮะ ตึงสองแล้วอันนี้ เออ จิ๊นลาบกับยำหกเองเนี่ย ดู ก็ เออ ต้องถามได้ ต้องถามเนี่ย เจ้า อ้าว ยินดีเนอะ โยมพิสมัยเนาะ เจ้า เจ้าลืมบอกไป วันติ๊ดก็ฟังต้านพระครูวอนะ ต้านวอนะ วันติ๊ดเนี่ยฟังต้านวอ ต้านพระครูวรธรรมนาถเนี่ยวันติ๊ดนะ เจริญปอน วัดหนองเหงเนาะ โอ้ โยมแม่พลอยเนาะ เจ้า โอ้ แม่พลอยมาแล้ว แม่พลอยสีถ้อยฝาง เจ้า เจ้า ชัดเจนดีเจ้า เออ ดีก่ะ ขอปี๋ดีๆ เนอะ ขอบคุณมากๆ เจ้า อาบน้ำอาบหนองให้เปิ้น ดูแลเปิ้นเนาะ เอาเกิดมาเป๋นปี้เป๋นน้องกั๋น ขอปี๋ดีๆ เจ้า อยู่ใก้ๆ กั๋นเนี่ย เออ อ่ะก่ะ เปิ้นก็ฟังก่ะ ฟังอยู่ เปิ้นก็ฟัง เออ เจ้า เออ เออ ฟังได้ยินพ่อง บ่ได้ยินพ่อง หูพ่องบ่ค่อยดี เออ เจ้า อ่ะก่ะ อันเฮาก็ใจ๋ใส่ดูแลเปิ้นเนอะ เจ้า ขอบคุณแม่พลอย สีถ้อยฝาง สาธุ 089 วันเสาร์แล้วนี่ ปี้น้องเมืองฝางบ่ได้ยินตุ๊ลุงสักกำเน่อ ตุ๊ลุงเช็คระบบไหนก็ได้อะ วันเสาร์แล้วเนี่ย กราบไหว้สาเจ้า เออ แม่พันธุ์ แม่พันธุ์ป่าบุ้งได้ยินคนเดียวอะเนาะ เปิ้นฟังตางระบบอันอินเทอร์เน็ตอะ เจ้า แต่พวกเจ้าบ่ค่อยได้ยินนะตุ๊ลุง พวกเจ้าก็มีอยู่นะก่ะ แม่พันธุ์ เจ้า มัน เมื่อคืนนี้เหมือนมีใครจะได้ยินอยู่อันนั้นนะ ป่าบุ้ง อันนั้นรักนะ เออ เจ้า แต่เมื่อคืนนี่บ่ค่อยได้ยินนะ เออ เมื่อเจ๊านี่ มันใจ๋ เมื่อเจ๊านี่อันเปิ้นเปิดเลยเวลา ในโทรศัพท์อะ เออ เปิ้นเปิดเลยเวลา เพราะว่าเมื่อเจ๊านี่อันเน็ตบ่ดี เน็ตบ่ดี บ่ค่อยเหมือนอันท่านนั้นน่ะ ตุ๊ลุง อันนั้นน่ะ ตุ๊เลินน่ะ มีแชร์หน่อย อ๋อ ตุ๊ดู ตลอด ได้ฟังตลอด อ๋อ เออ ของเปิ้นมันก็กับอินเทอร์เน็ต แดดฮ้อนก็ตุ๊ลุง มีแดดตลอดอะวันเนี้ย เออ หน้าฮ้อนก็ฮ้อนเนาะ นั่นน่ะ มันมืดๆ นะนะ มันบ่ตก ตุ๊ลุง มันตกยากนะกะวันนั้นน่ะ ก็ตกมาก็จุ่มเย็นแต่น้ำพริก ก็มา กำลังใจ๋นะเจ้าตุ๊ลุง ฟังอยู่เน่อ ฟังตุ๊ลุงองค์นะ สาธุ แม่พันธุ์ แม่พันธุ์ ป่าบุ้ง ปี้น้องตางปู๊นโล ดอยสะเก็ดโล ฮอมบุญก้า ตางบุญดอยก้าเนี่ย ตางอาจ๋ารย์นิพนธ์เขาก้า ใผตางใดก็ดีโทรมากั๋นได้นะ 089-955-6506 โอ้ เวลาตุ๊ลุงเหลือจะหลายหรอ เอ้า เข้ามาแถม เจริญปอน กราบไหว้สาตุ๊ลุงเจ้า โอ้ อันนี้โยมพร ป่าเศร้า เจ้า เจ้า รายก๋านตุ๊ลุง ตุ๊ลุงมีคนละครึ่งไปก่อเจ้า เออ คนละครึ่งเวลาไหมลูก เดี๋ยววันพัดก็มาแหมนะเจ้า เออ วันพัดมาแล้วโยม เจ้า ป่าเศร้าอุโมงค์ ดีละเจ้า ตุ๊ลุงมาบ่อยๆ ก็ดีละ คนละครึ่งเต๊อะเจ้า วันนั้นก็ฟังอาจ๋ารย์อยู่เนาะ ฟังอาจ๋ารย์นั่น ตี้เปิ้นจัดตี้พระบาทอะ อาจ๋ารย์หยังวะ อาจ๋ารย์นพพร เออ เจ้า อาจ๋ารย์นพพร ฟังอันโยมหยังก็เปิ้นฮ้องบัวบูชาเจ็ดมนต์น่ะ โยมหยังก็อยู่ตังลี้นั่นนะ แม่ทุม แม่ทุม นั่นน่ะ แม่ทุมนั่นน่ะ เออ เปิ้นโต เปิ้นฟัง เปิ้นฮ้องเพลงม่วนเนาะ บัวบูชานะ เหิมใจ๋กั๋น เจ้า แม่นน่ะกะ เปิ้นฮ้องเพลงหลายเพลงอะเจ้า ม่วนกู้เพลงอะเจ้า เออ แม่มนนั่นน่ะ แม่มนพุทธนิมิตนั่นน่ะ ปุโต เปิ้นฮ้องเพลงม่วน เจ้า เปิ้นอยู่หนองบัวคำอะเจ้า เออ น่ะ โยมพรก็ฮ้องม่วน เกยได้ยินละ เจ้าค่ะ เจ้า ฮ้อง ตางอันปี้ ตางหยังก็อันปี้สาว เออ อันหยังก็อันตางแม่สายทองนำดู แม่สายทอง เออ แม่สายทอง อันฮ้องม่วนนะเจ้า แล้วเพลงอย่างนั้นน่ะ หลายๆ เพลงอะ เปิ้นก็ม่วน เปิ้นชอบฟังเพลงตวย แม่สายทอง สัญญาแก้วนะ นั่นน่ะ ม่วน แม่ทอง จ้ะ แล้วเปิ้นจะบทจะกลอนเน่อ เออ กลอนนี่ เปิ้นแต่งกลอนเก่ง จ้า ขอบคุณโยมพรหลายๆ เน่อ เจ้า ก๋ำลังใจ๋ก็ลุงเน่อ เจ้า สาธุ สาธุ ฟังเน้นนะ โอ้ เจ้า แต่ฟังเน้นรักแถม เจ้า ปี้น้องตางลามจ้างลอ จอมยุทธเฮา ตางลื้อหลวงเขา ตางแม่สุพรรณ มงคลพันธ์เขา ตาง เจ้า เออ เจริญพรโยมอยู่ตางใด เออ แม่บัวคลี่ ข่วงเปาเจ้า โอ้ แม่บัวคลี่ ข่วงเปา เจ้า ปอถนัด ฟังอยู่เน่อ ฟัง หมู่ 4 เจ้า เจ้า ฟังเจ้าละกะ เจ้า ปี้น้องข่วงเปา บ่ว่าจะเป๋นแม่โนนเขาก็ดี เจ้า เจ้า แม่บัวเหลียวเขา น้องต่ายเขา ป้านัทเขา เจ้า ลุงถนัด ลุงถนัด เจ้า เนาะ หมู่ 4 เนาะ ลุงถนัดอะเนาะ เจ้า หมู่ 4 เจ้า เปิ้นยังโทรมาหลังไมค์เน่อ ปอถนัดนะ อ๋อ โทรมาหาตุ๊ลุงหลังไมค์ มาบ่ตันเขานะตุ๊ เอ้ยเนาะ แต่กะตี้โทรได้เจีย ใค่หัน ใค่หันตุ๊นะ ไอ้ดอก โทรได้เจีย เปิ้นฟังสักแหน่ หันเฮาได้บ่ตัน ไอ้เจ้า อ๋อ นั่นกะ เจ้า ขอบคุณแม่บัวคลี่หลายๆ เน่อ ข่วงเปา จอมตอง เจ้า สาธุ ปี้น้องตาง ปคน น่ะ ปูคาเหนือน่ะ ปุตมก่อนปุ๊กก็บอกรูปอัน บอกอันเนี่ย บอกอันยาพิเศษอะ หนาว 15 แก่ เอิ้มขูดกะ เจ็บหัวเข่า เจริญปอน แม่สา อ๋อ แม่ตา แม่ตาไหนอะ แม่สา ไหว้สาเจ้า เออ ลุงโอ้น่ะ เออ แม่หน่อ โอ้ ผิดกู้กำอ่ะ โอ้ แม่ตุ๊เจ้า แม่หน่อ แม่หน่อ ตึงบ่จ๋ำเสียงแท้ เอ๊ะ แม่หน่อ แม่หน่อ โยมแม่ อยู่แม่เนี่ย เออ ศรัทธาตั๋วเก่าแต๊ๆ ได้เริ่มสู่เขาจริงแล้วเนอะ เต็งโทรมาอยู่วัดพุ้นละเด้อ อ๋อ วัดจุนี่นะ เออ ไปวัดกู่งูเรือนกะ เจ้า เฝ้าวัดสาก่อน เจ้า อ๋อ ดีกะ ฟังว่าเจ้าละ ฟังกู้ม่วนยา พุกก็ฟังแถมเนาะ มื้อทัน เจ้า เบิ่งก็ฟัง เจ้า ฟังนั่นแหละ ขอบคุณแม่หน่อเนอะ สาธุ สาธุ เจ้า หลวงตามูลนี่เปิ้นบอกต๋ำห้ายา เอาขูดมา 15 แก่น แล้วก็มาผ่า ผ่า ผ่า เอามาดองกับไอ้อือ เออ กับเหล้า 15 วัน หรือว่า 10 วัน แล้วก็ปั่นเอาน้ำมาใส่ตาหัวเข่าอะนะ หายอย่างบิดขวางอะ ลองบ่เน่อหลวงเน่อ ไปเอากิ๋นเน่อ มันจะเมานะ ปคน มันน่ะบอกหื้อแล้วกำนะ ปี้น้องปูคาเหนือ อันนี้ต๋ำห้ายาหลวงตา หลวงตามูลจากหนองเจริญ หนองปลาสะวาย โอ้ เข้าท่าเน่อ เอ๊ะ ตุ๊ลุงจะลองก่อนสักกำดีกะ แล้วกิ๋นมันแล้วเข้าก้า กิ๋นมันแล้วเข้าหูดังอะ เจริญปอน เจ้า แม่อยู่ไหน อยู่ต้าจ๋าง โอ้ เจ้า แม่น้อมอะ เจ้า แม่น้อม แม่น้อมมาแล้ว แม่น้อมต้าจ๋าง เจ้า หนองหลอก ก๋ำลังต่อผ้า ฟังก็ม่วน เออ ดีกะ ดีกะ ฟังไปติ๊กๆ เอาอยู่ได้อะเนาะ เออ เจ้า มันจะมีตึงวัน ผู้ก็มาแถม ผู้สำโมนเน่อ ผู้สนทนาเน่อ ใผมีปัญหา มีแล้วนะ เจ้า ฟังปัญหา ต่อผ้าตรงกั๋นสองคน เออ ดีกะ ดีกะ เดี๋ยวไปมันได้ก๋านดู หำจะว่าหลิ้นเฟซหลิ้นไลน์เนี่ยเนาะ อยู่บ้านเนาะ อยู่บ้าน มันเอาหูจดจ่อแล้วก็ต๋าก็ขอเยียะก๋านไปนะ เออ เจ้า เอ้ย มันเสียก๋านเสียงานเฮาเนาะ เจ้า ได้ยินดี เออ แต่ผ้ามันฮ้อน แต่ก็ตุ๊ลุง นั่นน่ะ มันฮ้อนนะ แต่ไปฮ้อนใจ๋ก่อนเลย ฮ้อน ตุ๊ลุงปืนแอร์เย็นสบายเนาะ จุนหนาวลำเลยนะ เฮ้ย ใค่เล็งเก๋งก็ 18 เมตรก็ได้นะ เจ้า ขอบคุณแม่น้อมหลายๆ เน่อ เจ้า ตึงวันนี่ก็บ่ใจ้เฮาว่าอันปืดนะแอร์นะ เฮาก็เกรงใจ๋เปิ้นเนาะ เตื้อนึ่งหมื่นป๋ายอันนี้ หมื่นป๋ายนี่มันหลายอย่างเนาะ มีสี่หน่วยกั๋นนะ หม้อมันนั้น แล้วก็กับเปิ้นออกเปิ้นเสริมเนี่ยก่ะ เปิ้นแป๋งฉัตรดู มันโรงทำฉัตรนะ ทำสัพพะทุนกั๋นนะ มันเปิ้นแป๋งกั๋นเนี่ย ตางอัน ก๋านน้ำก๋าไฟก็ยังบ่ได้ประกาศเตื้อ สองสามรายเนาะ แม่น้อย แม่น้อยหีบทอง ป้ออ้ายแม่น้อยเขา เปิ้นวันพัดวะ ค่อยว่า เจริญปอน ตางอัน ก๋านน้ำก๋าไฟก็ยังบ่ได้ประกาศเตื้อ อันนี้เสียงตุ๊ลุงแต๊ๆ นี่ใจ้เหรอ ฮัลโหล เสียงตุ๊ลุงนี่นะ แม่น้อยหีบทอง เฮ้ย ย่าน ป้ออ้ายแม่น้อยเขา เจริญปอน ติดแล้ว เจริญปอน ติดแล้ว ปิดโทรทัศน์ไว้ก่อน ปิดวิทยุไว้ก่อน ปิดวิทยุไว้ก่อนไหม ฟังตี้หูน่ะ ฮัลโหล ฮัลโหล เขาไม่ฟังเราเลยอะ ฮัลโหล แม่ได้ยินเหรอ ปิดวิทยุไว้ก่อน ฟังตี้โทรทัศน์อะ วัน ฟังตี้ ฮัลโหล ฮัลโหล เฮ้ย แน่ ลุไปแล้วก็ยัง เออ ย่าน เดี๋ยวก่อนเนี่ย ขอเบอร์ก่อนเนี่ย เดี๋ยวโทรปอกหน่อยนะ 411 นะ ก็เดี๋ยวตุ๊ลุงเดี๋ยวโทรปอกเนาะ เดี๋ยว ปล่อยออกรายการแล้วกั๋น 089 ตุ๊ลุงก็กังได้ 9556506 ไปถือสาตุ๊ลุงเนาะ ตุ๊ลุงเป๋นคนอย่างอี้อะลุงเนาะ แต่พองหลิ้นพอง แต่ไปถือสากั๋น เฮาก็คลายเครียดกั๋นไปนะ จะไปถือสากั๋น แล้วก็ศรัทธาในวันศีลหน้านี่ก็คือวันตี้ 3 เนาะ พรุ่งนี้เป๋นวันหอแล้วนะ วันตี้ 5 วันตี้ 3 นี่ก็เป๋นวันอัฐมีบูชา เจริญปอน พระเจ้าดู อ๋อ แม่นางอวน ร่องกองข้าวมาแล้ว แม่นางสบายดีเนาะ แม่นางอวน ฟังถึงจักแต่โมดีวะเนี่ย วันนี้มีนิทานเนาะ อ๋อ วันนี้มีนิทานนะ วันพุธอะเนาะ ร่องกองข้าว อันนี้มาวันแรกดู เปิ้นอนุมัติหื้อมาทุกวันอังคารนะครับ เปิ้นมาทุกวันอังคารนะ วันอังคารวันพัดเนี่ยกะเนาะ ขอบคุณแม่นางโอนหลายๆ เด้อ สาธุ สาธุเด้อแม่นางโอนเด้อ ศรัทธาเฮา ถ้าว่าโทรมา เฮาก็ต้องผ่อนวิทยุให้หน่อยนะ แล้วเฮาฟังตี้โทรศัพท์ และมันจะเสียงมันบ่ย้อน แล้วมันจะแสดแก้วหูอะ ตึงเปิ้นตึงตั๋ว เอามาแล้วสายของเจ้านะ 144 411 เจริญปอน ไหว้สาเจ้า เออ อี้กาม เจ้าใค่เล็งแก่ไว้อะ เออ แม่อยู่ไหน ไหว้สาเจ้าคุณลุง เออ ได้ยินละ แม่อยู่ไหน อยู่หมู่บ้านสันตองเจ้า เออ สันตึงเจ้า อ๋อ ปี้น้องสันตึง แม่หยังก่อแม่ เจ้า แม่แสงเดือนเจ้า โอ้ แม่แสงเดือนเนาะ สี่ห้ารอบแล้วมีแต่คนแซงไม่หมด สันตึงเนาะ ใหม่สันตึง เออ ก็บ่ไก๋เนาะ สันตึงนี่แหละเนาะ แม่เจ้า มันจะไก๋เนาะ สันตึงนี่แหละเนาะ เจ้า อ๋อ ฟังทุกวัน โอ้ นี่ได้รายการใหม่แหมแล้วเนาะ เออ เปิ้นแบ่งปันเวลาหื้ออะกะ บริหารเวลาไป เป๋นกู้เป๋นกิมกั๋นไป ตุ๊ปี้ยองนั้นมีหั้นเนาะ แม่ แม่ แต่ว่าบ่ตันได้ฟังเพลงทุ่งยอง ก้อยบ่ตันก็เมื่อคืนแหละ มาตี 3 เออ เออ อัน แม่แสงเดือน แม่แสงเดือน ตุ๊ปี้ยองนั้นมีหั้นอยู่กะ ตี้เปิ้นอู้ยองนั้นน่ะ ฮะ ก็แล้วเนี่ยเปิ้นอยู่หั้นน่ะนะ อู้แจ๊ดโมนน่ะ ตุ๊ปี้เปิ้นลุกตางเมืองยองมาเหรอ ก็เตอเปิ้นอยู่ตี้หั้นสันตึง ใหม่สันตึงอะ ก็ว่าเปิ้นปิ๊กบ้านเปิ้นนะกะ แม่บ่ฮู้จักกะ อ้าว บ่ฮู้จัก เจ้า เจ้าเป๋นคนแปลกมันเจ้า โอ้ ปกติเตอไปฮู้จักแค่ใด อ้าว ขอบคุณแม่แสงเดือน เนาะ แปลกแล้วมาอยู่กับลูกสาวนี่ ได้ลูกเขยเจียงใหม่นี่เจ้า โอ้ ดีแล้วกะ ดีแล้วกะเนาะ กิ๋นไปตานไปเน่อแม่เน่อ สาธุเน่อ เจ้า เจ้า ไหว้สาเจ้า โอ้ แม่แสงเดือนน่ะ เป๋นคนเมืองแป้ คนเมืองแป้แห่โคตาน โอ้ ต้องยิ้มเดีย 089 955 6506 379 เบอร์ตี้ออก เจริญปอน ไหว้สาเจ้าตุ๊ลุง เออ ปี้น้องกุมมัดหอมมาแล้วแม่ศรี โมนแต่เนาะ แต่เนาะ แม่ศรี วันนี้นะ แม่ศรีห้วยกาน ดีใจ๋เต้ย ดีใจ๋ตวยเจ้า ตุ๊ลุง ได้ฟังแล้วใค่โฮนะกะ ใค่โฮม่วน ม่วนดีใจ๋ ดีใจ๋ตวยตุ๊ลุง ออกวันอังคารเนาะเจ้า ก็วันก๋านอาจ๋ารย์พระครูเปิ้นอัน ดีแล้วเจ้า ดีแล้วเจ้า ไหว้สาเจ้า ตุ๊ลุง ขอบคุณเน่อ แม่ศรีเน่อ ฟังกั๋นอยู่เน่อเจ้า สาธุ ฟังกั๋นอยู่เน่อเนาะ ฟังกั๋นอยู่เน่อเจ้า อันนี้กลุ่มมัดหอมเน่อ แม่ศรี แม่ศรีเขาน่ะ เปิ้นอยู่บ้านเดียวกั๋น ตี้งานแม่สายทองอะนะ เจริญปอน นมัสการครับผม โอ้ ป้อบุญศรี จันทนะ มาแล้ว หา เมินแล้ว บ่ได้โทรหา แต่กะ เมินแล้ว บ่ได้โทรหา แม่นน่ะ แม่นน่ะ เนาะ โอ้ แต่ฟังกู้เตื้อ กู้เตื้อเลย ฟังทุกครั้งอะ แม่ ฟังกู้เจ๊า กู้เจ๊า แล้วก็สถานีบ่ค่อยดีเต้าใด บ่ดี โอ้ย ตั้ง 100.25 นี่ อ๋อ เดี๋ยวนี้เช็คระบบนี่ดังจะดีนะเนาะ บ่าเดี๋ยวนี้ดังกะ ว่าถ้ามันเจ๊าอะ มันค่อยดีเต้าใดเอ้ย วันเสาร์แล้วนี่ตุ๊ลุงก็อู้จะดีว่า ดักวิทย์เช็คระบบไหนก็ได้ ถ้าเติมมาก็เกี่ยวกับอินเทอร์เน็ตของก้าว อย่างฝนตกฟ้าฮ้องต้องทำใจ๋นะ สงสัย สงสัยจ้ะ แม่นน่ะ โอ้ จะได้อันตุ๊ลุงลองประชาสัมพันธ์พ่องเน่อ ถ้าอันท่านผู้ฟังตี้เปิ้นโทรมา ขอเปิ้นปิดวิทยุอีกอะ นั่นก็ได้ แต่เปิ้นก็ปิดอะ ก็มันแสนหูเนาะ แต่เปิ้นดูโทรทัศน์ก็เปิ้นปิดโทรทัศน์ก่อนก็ได้อีกอะ แม่นอะ ตั้งใจ๋ ตั้งใจ๋ หน่อย ปิดวิทยุก่อนก็ได้ มัน โอ้ เมา มันคนตังฟังตังอื่นก็ แม่น บ่ใค่ฮู้เรื่อง เนาะ แม่น แต่กะ แต่กะ โอ้ ครับผม ดีแล้ว ท่านผู้ฟังตังหลายบ่ลืมเน่อ ครับ ป้อบุญศรีว่านะ ผม ขอบคุณเน่อ ยังไงก็เป๋นก๋ำลังใจ๋นะครับ สาธุ ครับ ไหว้สาครับ จบเวลาปอดีตุ๊ลุง ศรัทธาญาติโยม ตุ๊ลุงก็จ้องนำรายก๋านจากลาศรัทธาไปก่อนเน่อ ขอบคุณกู้เสียงกู้สายกั๋น ใผตี้ว่าโทรมาบ่ติดก็บ่เป๋นหยังเน่อ พยายามใหม่เนาะ พยายามใหม่ เอา ขอโทนสายก่อนเน่อ สายแรกน้องเบี้ยว นักร้องนักข่าว สายตี้สองก็แม่มน พุทธนิมิต นักร้องเก่า ฮ้องเพลงจันโมนน่ะ แม่มนนี่นะ สายตี้สามแม่นีเนี่ย แม่นีบ้านเป่า เมืองแกนปู้นนะ แม่แตง บอกว่าแม่นีนี่มาใหม่เน่อ เป๋นสายใหม่นะ ผูกมาแล้วเน่อ แม่นีเน่อ โทรมาดีๆ ก่อ สายตี้สี่ก็แม่กันตานี ดงหลายนา เวียงป่าเป้า อันนี้สายไก๋เน่อ ศรัทธาตุ๊ปี้แก้วเขาเนาะ สายตี้ห้าแม่จันเรือนใส อันนี้พญาแต๊ๆ รุ่นบุกเบิกแต๊ๆ นี่ กองเสบียงเดินด้วยท้อง กองทัพเดินด้วยท้อง เวียงตาก๋านเน่อ สายตี้หกก็แม่อมรทา ดอยคังเน่อ แม่ทา นี่ ช่วงแรกนะได้หกสาย ช่วงตี้สองก็สายเจ็ด